ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ކަމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އެދެން މިކަމުގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް ދަންނަވާލަން. އާދެ، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ހުށަހަޅުއްވާފަ އޮތް ކަންތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލާ އެޓެންޑެންސް އެލަވަންސެއް ތައާރަފް ކުރުމާ ގުޅޭ ގޮތުން ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ފެނޭ. އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ މިތަނުގަ މިތިބި ސިވިލް ސްޓާފުންގެ އަދަދުގެ މަދުކަމާ އެބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ބޮޑުކަން، ލޯޑުގެ ބޮޑުކަން. ހަމަ ގިނަ ފަހަރު ވަރަށް ގިނައިރު ވަރަށް ލަސްވާންދެން މިތަނުގަ މަސައްކަތް ކުރައްވާ ވަރަށް ޑެޑިކޭޓެޑް ސްޓާފުން ތިއްބެވީމަ، އެހާ މަދު ސްޓާފުންނާ އެއްކޮށްވެސް އަޅުގަނޑުމެންނަށް މަސައްކަތްތައް މި ހިންގެނީ، ޚިދުމަތްތައް މި ފޯރުކޮށްދެވެނީ. އެހެންކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ ފަރާތުން އެބޭފުޅުންނަށް ދެވެން އޮތް ސަޕޯޓެއް ހިތްވަރެއް ވިއްޔާ ދިނުމަކީ ހަމަ ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. މި އެހެންވީމަ މި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ މި އެއްތަންކޮޅު މީގަ ތަފާތު ރޭޓްތަކެއް އުޅުމާ އެއްކޮށް 35، 50 ރުފިޔާ، 75 ރުފިޔާ. އެންމެ މި ޒިންމާ ބޮޑު ބޭފުޅުންނަށް މިއޮތީ 75 ރުފިޔާ ކަނޑައަޅުއްވާފަ ކަމަށް އަޅުގަނޑަށް މި ފެންނަނީ. އެހެން ނަމަވެސް މީގަ މިހުރި ތަފާތާ މި ހާޒިރުވުމަކީ ދެން ހަމަ ކޮންމެ މުވައްޒަފަކުވެސް ކުރައްވަން ޖެހޭނެ ކަމެއް. އެހެން އަޅުގަނޑަށް ކުޑަކޮށް އޮޑް 35 ރުފިޔާ، އެންމެ ދަށުގެ ލެވެލްގެ އެންމެ ޖޫނިއަރ ސްޓާފުންނަށް ލިބިފަ އެންމެ ސީނިއަރ ބޭފުޅުންނަށް 75. އެ ކޮންމެސް ގޮތަކަށް ހާމަނައިޒް ކޮށްލެއްވިޔާ ރަނގަޅުވާނެ ކަމަށް ފެނޭ. 50 ރުފިޔާ ވިޔަސް ހަމަޖައްސަވާލެއްވުން. އަނެއްހެން އުސޫލީ ގޮތުން އެއްވެސް މައްސަލައެއް ނެތް. ވަރަށް ތާއީދު ކުރެވޭ ކަމެއް ކަމަށް ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ޔުމްނާ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، އަޅުގަނޑު ހުށަހަޅާލަން މި ކަނޑައެޅިފަ އޮތް އަދަދު މި ތިން ކެޓަގަރީއަކަށް އެއްވަރަކަށް ބަހާލައިގެން 50-50، 50-50 ކޮންމެ ކެޓަގަރީއަކަށް ކަނޑައަޅަން. ހަތަރެއް ދެއްތޯ؟ އާދެ، ކޮންމެ ކެޓަގަރީއަކަށް 50ގެ މަގުން އަނެއް ކަނޑައަޅަން އަޅުގަނޑު ހުށަހަޅަން. ނާޒިމް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް މި ޔުމްނާ ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް ހުށަހަޅާލަން ގަސްތުކޮށްގެން އެހެން ދެންނެވީ. އެއީ މީގަ އަނެއް މި ގިންތިތަކަކަށް ބަހާލައިފަ އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އެހެންވިޔަސް މިސާލަކަށް މި ދެންމެ އެސްޖީ ވިދާޅުވި ގޮތަށް SS1، GS2 އާ ހަމަޔަށް މި މުވައްޒަފުންގެ ހާޒިރީ މާ މުހިއްމުވާނެހެން އަޅުގަނޑަށް ހީވަނީ ކައުންސިލްގެ ހިންގުމަށް. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ އެކަން ފާހަގަކޮށް މިހާރު ވެއްޖާމު މި ދުވާލަކަށް 195 ރުފިޔާ މިދަނީ މިހާރު ޓޯޓަލް. އެހެންވީމަ އެއްހަމަޔަކުން ބަހާލާ 50އަށް ހަދައިފިޔާމު ހަމަ ދުވާލަކަށް 200 ރުފިޔާ ދާނެ. އެހެން އެގޮތަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ފެންނަ ގޮތުގަ ހަމަ ރަނގަޅު އެގޮތް. ހަމަ އެންމެ ދަށުން ފަށާ ހަމަ މަތިމައްޗަށް ހަމަ އެގޮތަށް ދާން ޖެހޭނެ. އެ ބޮޑެތި މީހުން ހަމަ ޒިންމާ ބޮޑުވާނެ، މަސައްކަތްތެރިން ހަމަ ޖެހޭނެ މަސައްކަތް ކުރަން. އެއީ އަބަދުސް ދުނިޔޭގަ އޮންނަ ގަވާއިދު. އަބަދުސް އެއަކާ ހިލާފެއް ނުވެވޭނެ. މިހާރުސް މި ކައުންސިލް އެބަ އާދޭތަ؟ ނާންނާނެ. އެޓެންޑެއް ނުވާނެ. މި މީޓިންގެ ކަނެ މީހުން ފެންނާނެ. ހަމަ އެކަމެއް ތިބެނީ ހަމަ ބޮޑެތި މުސާރަ. އެހެންވީމަ އެއީކީ އެކަހަލަ ކަންތައް ދުނިޔޭގެ ކަންތައްތައް ބަދަލެއް ނުކުރެވޭނެ. ދެން އަޅުގަނޑުމެން ރައްޔިތުން ރަނގަޅު މި އަހަރުމެންނަށް މެޖޯރިޓީ ދީ މި ހޮވާ ފެންނަ މި ދެން މިހާރު އަތުން މިހާރު ބީވެގެން މިވެސް ހިނގައްޖެ. ނަސީބު މޭޔަރަކަށް މޭޔަރ ދެއްވާފަ ޑޮކްޓަރ މުއިއްޒަށް ދެއްވި ކަމަށް އަހަރުމެންނަށް މި މަގާމު ދިންކަން އަޅުގަނޑު ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެއީ މިހާ ބޮޑު މެޖޯރިޓީއެއް އޮވެގެން ވެސް މިއުޅެނީ މި އަނެއް މުއިއްޒަށް ވެސް މި ބޯޓު މި އަރިއަޅާ ވަރުން ދުއްވާނެ ގޮތްވެސް ނޭނގެ މޮޅު ކައްޕިއެއް ހުއްޓަސް އޭތި ހަމަ އަރިއަޅަމުން، އަރިއަޅަމުން، އަރިއަޅަމުން މި ދަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އެގޮތަށް ހަމަ ފާސްކޮށް ނިންމަން އަޅުގަނޑު ތާއީދު ކުރަނީ. ޝުކުރިއްޔާ މޭޔަރ. ޔުމްނާ. މޭޔަރ، އަޅުގަނޑު ދެންމެ ހުށައެޅި ހުށައެޅުމަށް ކުޑަ ބަދަލެއް ގެންނަން ވެގެން ގެތަ؟ މި އަނެއް އަޅުގަނޑު ހުށައެޅީ ހަތަރު ކެޓަގަރީއެއް ވެސް 50 ދެއްތޯ؟ ދެން މި އަނެއް އަޅުގަނޑު ބަދަލު ކޮށްލަން ބޭނުން އެތި 75އަކަށް. މި ކޮންމެ ކެޓަގަރީއަކަށް 75ގެ މަގުން މި އެއީ އަޅުގަނޑުމެން ތެރޭގަ މި މަސައްކަތް ކުރަމުންދާ މުވައްޒަފުން މިދަނީ ވަރަށް ބުރަ މަސައްކަތް ކުރަމުން. ރެޔާ ދުވާލު އަޅުގަނޑުމެންނާ އެއްކޮށް މިތާނގަ ވަރަށް ގިނަ މުވައްޒަފުން އެބަ ތިބި. އެހެން އެމީހުންނަށް އިންސާފެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން 75ގެ މަގުން ހަތަރު ކެޓަގަރީއަށް ވެސް ބަހާލާ އެކަން ކުރުން. ޝުކުރިއްޔާ. އާދެ، އަޅު. ޝުކުރިއްޔާ. ޔުމްނާގެ ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ރަމީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް އަނެއް ޔުމްނާގެ ހުށައެޅުމަށް ތާއީދު. މި މާލެ ސިޓީ ކައުންސިލްގެ ގިނަ މުވައްޒަފުންތަކެއް ތިބޭ ތަނެއް އެޗްބީބީއަކީ. އަޅުގަނޑުމެން މި ބަލަހައްޓަނީ އެ ސެކްޓަރ. އެބޭފުޅުން ގާތްގަނޑަކަށް ހެނދުނު 7 ގަޑި ބައިން ފައްޓައިގެން، ބައެއް ބޭފުޅުން 6 ގަޑި ބައިން ފައްޓައިގެން ރޭގަނޑު 11 ގަޑި ބައި 12 ޖަހަންދެން ހަމަ ނޮން ސްޓޮޕްކޮށް އެއްވެސް ރެސްޓެއް ނެތި އެބަ މަސައްކަތް ކުރަމުންދޭ. އެހެންވީމާ، މި އަނެކަތީގެ އިތުރުން، އޭގެ އިތުރުން އަޅުގަނޑު ހުށަހަޅާލަން މި ކޮންމެ މި ސިޓީ ކައުންސިލްގަ މި އަންނަ ހުރިހާ ޑިޕާޓްމަންޓްތަކު ތެރެއިން ކޮންމެ ޑިޕާޓްމަންޓަކުން 3 މަހުން އެއްފަހަރު އެންމެ ރަނގަޅު ސްޓާފް ހޮވާލަން. އެންމެ ރަނގަޅު ސްޓާފް ހޮވާ އުސޫލެއް ހަދާފަ އެ އުސޫލާ އެއްގޮތަށް ދެން އެ ސްޓާފަކަށް ކޮންމެ 3 މަހުން އެއްމަހު 1000 ރުފިޔާގެ ރޭޓުން އެލަވަންސެއް ހަމަޖައްސަން ވެސް އަޅުގަނޑު ހުށަހަޅާލަން އިނގޭތޯ. ސާފުކޮށް ތި ވިދާޅުވީ އެ 3 މަހުން އެއްމަހު ހޮވަނީއޭ ކޮންމެ ޑިޕާޓްމަންޓެއްގެ އެންމެ ރަނގަޅު ސްޓާފް. ދެން އެ ސްޓާފަށް އެ ފަހަރު އެ ހޮވުނީތީ ދޭ 1000 ރުފިޔާ ދެއްތޯ އެއީ؟ އެ މަހު އެ ދޭ އިނާމެއް ގޮތުގަ. އާދެ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަނެއް އަޅުން ހަމަ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުން މި އެޓެންޑެންސް އެލަވަންސްގެ މި ފާސްކުރަން އައި އެޓެންޑެންސް އުސޫލަށް މިއަށް ހަމަ އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން. ސަބަބަކީ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ބެލުމުދަށުން މި ހިނގާ ސެކްޝަންތައް ކަމުގައިވާ ވައިޓަލް ލޭންޑް ރެޖިސްޓްރޭޝަން، ލޭންޑް އެންޑް ބިލްޑިންއަކީ ވެސް ވަރަށް ގިނަ ވަގުތު ވަރަށް ހަމަ އެތާ މަސައްކަތް ކުރާ މުވައްޒަފުން ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށް، އަނެއްކާވެސް އެހާ މަދު މުވައްޒަފުންނަކާއެކީ މަސައްކަތް ކުރަމުންދާ ސެކްޝަންތަކެއް. އެކަމަކު ހަމަ އެބޭފުޅުން އެ ކުރަމުންދާ މަސައްކަތްތަކަކީ ހަގީގަތުގަ ހަމަ އަޅުމެން ހަމަ ބަލައިގަންނަ ހަމަ މަސައްކަތްތައް ކަމުގަ ހަމަ ފާހަގަކުރަން. އެބޭފުޅުންނަށް އަޅުމެން ގަބޫލު ކުރަން އެބޭފުޅުންނަށް ލިބޭ މުސާރަޔަކީ ވެސް އެބޭފުޅުން އެ ކުރާ މަސައްކަތަށް ބަލާއިރު ހަމަ ކުޑަ މުސާރައެއް. އެހެންވީމަ ރަނގަޅު އެއްޗެއް ކޮންމެ މީހަކު ވެސް ބޭނުންވާނެ ރަނގަޅު އުޖޫރައެއް، ރަނގަޅު އެއްޗެއް އެމީހަކު ކުރާ މަސައްކަތަކަށް. އެހެންވީމަ އެމީހާގެ ހަމަ މޯޓިވޭޝަންއާ މަސައްކަތްތަކަށް ވެސް ހަމަ ބަދަލު އަންނާނެ އެމީހާއަށް އެ ލިބޭ އެއްޗެއް ރަނގަޅުވާ ކަމުގަ ވަނީ ނަމަ. އެހެންވީމަ ހަމަ އަޅުގަނޑު ވެސް ފުރަތަމަ ހަމަ ކަމަކަށް ހަމަ އަނެއް 50 ރުފިޔާ މީގަ މިތިބީ ތަފާތު ކެޓަގަރީތަކެއް، 35 ރުފިޔާ، 50 ރުފިޔާ، 75 ރުފިޔާ މިގޮތަށް ކެޓަގަރީތަކަކަށް ހަދާ ހަދަން ހަމަ އަޅުގަނޑު ޕްރޮޕޯސް ހަމަ ކުރަން ވެގެން ވެސް އުޅުނީ. އަނެއް ފަހުން ޔުމްނު ޕްރޮޕޯސް ކުރި ގޮތަށް ހަމަ 75 ރުފިޔާގެ ރޭޓަށް ހަމަ މީތި ބޮޑުކޮށްފަ އެޓެންޑެންސް ލިބޭ ގޮތަށް، އަނެއް އެޓެންޑެންސް އެލަވަންސް ލިބޭ ގޮތަށް ދޭ ގޮތަށް އެކަން މިހާރު އަނެއް ހުށަހަޅާފަ ތާއީދު ވެސް ލިބިފަ އޮތުމާއެކީ އެ ވާހަކަ އަޅުގަނޑު ދައްކާކަށް ނެތި. ދެން އެއާއެކީ ހަމަ ކައުންސިލަރ ރަމީޒު ވެސް ހަމަ އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ވެސް ހަމަ އަޅުގަނޑު ތާއީދު ކުރަން. ހަގީގަތުގަ ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ވަރަށް ބައިވަރު މުއައްސަސާތަކުގަ، ހާއްސަކޮށް ސަރުކާރު ކުންފުނިތަކުގަ ވެސް ހަމަ އަނެއް ސަރުކާރުގެ ދެން އިދާރާތަކުގެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ސަރުކާރު ކުންފުނިތަކުގަ ވެސް ފާހަގަކުރާނެ ވަރަށް ގިނައިން އެންމެ އެމްޕްލޯއީ އޮފް ދަ މަންތާ މިގޮތަށް ހުންނާނެ އެކި އެކި އަނެއް އެވޯޑް ދީފަ، އަނެއް އިނާމު ދޭ ހަމަ އަނެއް ކަންތައްތައް ވެސް ހަމަ ފާހަގަކުރަމުން ދާނެ. އެހެންވީމަ އެއީ އޭގެ ސަބަބުން އަސްލު ކުންފުނި ތެރޭގަވެސް އެ އިދާރާއެއްގެ ތެރޭގަވެސް ހަމަ އެ މުވައްޒަފުން އެކަކު އަނެކަކަށްވުރެ ރަނގަޅަށް މަސައްކަތްކޮށް، އެ ކޮންމެސް ކަހަލަ ވާދަވެރިކަމެއް އޮވެގެން ދެއްތޯ މި މަސައްކަތް ކުރާ މީހުން ވެސް މި މަސައްކަތް ކުރާނެ ކޮންމެސް ކަހަލަ ޓާގެޓަކަށް. އެހެންވީމަ އަޅުން ގަބޫލުކުރަނީ ހަމަ ވަރަށް ރަނގަޅު ކަމެކޭ މި 3 މަހުން އެއްމަހު އެގޮތަށް އެ 1000 ރުފިޔާގެ އެލަވަންސެއް އެންމެ ރަނގަޅު ކޮންމެ ސެކްޝަނަކުން އެންމެ ރަނގަޅު މުވައްޒަފަކު ބަލާފަ އެ މުވައްޒަފަކަށް ދިނުމަކީ ވަރަށް ރަނގަޅު ހުށަހެޅުމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން ޔުމްގެ ހުށަހެޅުމަށް ވެސް އަދި އޭގެ އިތުރުން އަނެއް ކައުންސިލަރ ރަމީޒްގެ ހުށަހެޅުމަށް ވެސް. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މާލޭ ސިޓީ ކައުންސިލްގެ ބާރުތައް ހައުސިން މިނިސްޓްރީއަށް ބަދަލުކުރިއިރުގަ، އޭރުގަ މިނިސްޓަރަކަށް ހުންނެވި މުއިއްޒު، ޑޮކްޓަރ މުއިއްޒު ހުންނެވިއިރުގަ 35% އެ މުވައްޒަފުންނަށް ލިބޭ ގޮތަށް ހަމަޖެހިގެން ދިޔަ. ނަމަވެސް، ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށަށް އަނެއްކާވެސް މި ސިޓީ ކައުންސިލަށް އެ މުވައްޒަފުންނާ އެއްކޮށް ބަޖެޓު ވެސް އައި. އައިއިރުގަ ހަމަ އެ ބަޖެޓު އެގޮތަށް އައިކަމުގަ ވިޔަސް ވެސް އެ 35% ދިޔަ ކެނޑިގެން. އެހެންވީމަ، އަދިއަދަށްވެސް އެ މުވައްޒަފުންނަށް 35% ވެސް އޮތީ ނުލިބި. އެހެން އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ދެންމެގެ އެސްޖީ އެ ހުށަހެޅުއްވި ހުށަހެޅުމުގަ އެޓެންޑެންސް އެލަވަންސެއް އައި މި ވާގޮތަކީ މިހާރުވެސް ސިވިލް ސަރވިސްގެ ތެރޭގަ މިތިބަ މަސައްކަތު މީހުންނާ އެޑްމިން މީހުންނާ ހުރި ތަފާތަކީ 200 ރުފިޔާގެ ތަފާތު. އެހެންވެ، މިހާރު މި އެލަވަންސް މިގޮތަށް ދޭކަމަށް ވިޔަސް ވެސް މި 200 ރުފިޔާގެ ތަފާތަކަށް ބަދަލެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ހުށަހަޅާލަން މި ސިވިލް ސަރވިސުން ނެރެފަ މިއޮތް ސާކިއުލާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް މި 35%، މުސާރައިގެ 35% ލިބޭނެ ގޮތަކަށް މި ކައުންސިލުން މަސައްކަތް ކޮށްދިނުމަށް. އޭރުން މުވައްޒަފުންނަށް ވަރަށް ރަނގަޅު އެއްޗެއް ލިބިގެން ދާނެ. އަދި މުވައްޒަފުން ހިތްހަމަޖެހުމާ އެއްކޮށް މަސައްކަތް ވެސް ކުރާނެ. އެއީކީ ޗުއްޓީގަ ހުންނަ ދުވަސް ލިބޭ އެއްޗެއް އެ 35%އަކީ. އެހެންވީމަ، އެގޮތަށް އެ ސާކިއުލާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ސިވިލް ސާވަންޓުންނަށް މުސާރަ ހަމަޖައްސާ ދިނުމަށް މި ކައުންސިލުން މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަމީރު، އަޅުގަނޑުމެން ތި ކަންތައް މިހާރު ފަށައިގެން މި އުޅެނީ އެސްޖީއާ ހަވާލުކޮށްގެން، 35% އެލަވަންސް މި އިތުރު ކުރުމުގެ މި ޕޭޕާ އެބަ ތައްޔާރު ކުރައްވާ. އިނގޭތޯ ވަރަށް ރަނގަޅު ތި ވާހަކަ ވިދާޅުވި. އަޅުގަނޑުމެން މި ރެޑީ ވީހާ އަވަހަކަށް ކައުންސިލް ފްލޯއަށް ގެންނާނަން ފާސް ކުރަން. އިނގޭތޯ އަޅުގަނޑުމެން ވެސް ހަމަ ބޭނުން މި 35% އިންކްރީސް ދޭން. އަދި ހަމަ އެއާއެކީގަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް، ކުރީގަ ހައުސިން މިނިސްޓްރީއަށް ބަދަލުވެ ފަހުން ކައުންސިލަށް ބަދަލުވިއިރުގަ މި ގެއްލުނު މުސާރައިގެ ޑިފަރެންސެއް އުޅޭ ސްޓާފުން ކޮޅެއް އެބަ އުޅޭ. މި އެހެންވީމަ އެ ބޭފުޅުންގެ ކަންތަކަށް ވެސް ހަމަ މި އިންސާފުވެރި ހައްގެއް، އަނެއް ހައްލެއް ގެނައުމު ކަންތައް ވެސް އެސްޖީ އެބަ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑުމެން ހަމަ އެ ކަންތައްތައް ރެޑީ ވީހާ އަވަހަކަށް ގެންނާނަން މިކޮޅަށް. ދެން މިހާރު މި މިސާލަކަށް 75 ރުފިޔާ ދުވާލަކަށް ކަނޑައަޅައިފިއްޔާ، އެ ލިބެނީ ކޮންމެ މުވައްޒަފަކަށް 1650 ރުފިޔާގެ އިތުރުވުމެއް އިނގޭތޯ ގެއަށް ގެންދަން. އެހެންވީމަ ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު އެއްޗަކަށް ވެގެން ދާނެ. ދެން ތިން މަހުން އެއް މަހު ހޮވާ އެންމެ ރަނގަޅު ސްޓާފް ކޮންމެ ޑިޕާޓްމަންޓަކުން ހޮވާނަމަ، އެ ޑިޕާޓްމަންޓުގެ އެ މުވައްޒަފަކަށް އެ ފަހަރު އިތުރު 1000 ރުފިޔާ ވެސް ލިބިގެންދާނެ ތިބޭފުޅުން ގޮތަށް ނިންމަވައިފިނަމަ. އާދެ، އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ރެވެނިއު ބަޖެޓުން ދާ އެއްޗަކަށް ވާއިރުގަ، މި އަޅުގަނޑުމެން އާމްދަނީ ހަމަ މި ހޯދާއިރުގަ މި އާމްދަނީ މި ލިބިގެން ދަނީ، މި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ ތިބި މުވައްޒަފުން ކުރާ މަސައްކަތަކުން. އެހެން މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ، މި އޭގެ ސަބަބުން ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ވެސް ދާނީ ރަނގަޅުވަމުން. އެ މުވައްޒަފުންގެ މި ޖޯޝާ ހިތްވަރާ އެކީގަ އަދި އިތުރަށް ވެސް މަސައްކަތް ކުރަން ހަމަ ލިބޭނެ ހިތްވަރަކަށް ވާނެ. އޭގެ ނަތީޖާއަކީ ރައްޔިތުންނަށް ހަމަ ރަނގަޅު ޚިދުމަތްތަކެއް މިހާރަށް ވުރެސް ރަނގަޅަށް ދެވިގެން ދިޔުން. އެހެންވީމަ އެއީ ހަމަ ރައްޔިތުންނަށް އޭގެ ފައިދާ ސީދާ ގޮތުން ކުރާނެ ކަމަކަށް ވާނެ ކަމަށް ފެނޭ. އިތުރު ހުށަހެޅުމެއް އޮތްކަމަކަށް ނުއެއް ފެނޭ. އެހެންވީމަ، މި ހުށަހަޅާ ތާއީދު ލިބިފަ އޮތީ، މި ހުރިހާ ކެޓަގަރީއެއް އެއްވަރު ކޮށްލުމަށް އަދި 75 ރުފިޔާ ދުވާލަކަށް ކޮންމެ ކެޓަގަރީއަކަށް، މިދެންނެވި މި ހުށަހެޅިފަ ހުރި ގިންތިތައް ހަތަރު ގިންތީގެ ހުރިހާ މުވައްޒަފުންނަށް ބޭސިކަލީ 75 ރުފިޔާގެ އެޓެންޑެންސް އެލަވަންސެއް ކޮންމެ ދުވަހަކަށް ކަނޑައެޅުމަށް ހުށަހަޅާ ތާއީދު ލިބިފަވޭ. އެހެންވީމަ ފުރަތަމަ އެކަމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ދެން ވަރަށް ކުރުކޮށް އިނގޭތޯ. މި އަޅުގަނޑު ހުށަހެޅި މި އަނެއް ކަންތަކުގަ މި ސިވިލް ސަރވިސް ހެޑު އޭގަ މި ބައިވެރި ނުވާ ގޮތަށް މި ބުނީ މި ތިން މަހުން އެއް މަހު ހޮވާ އެތީގަ މި ކޮމިޓީއަށް އަޅުގަނޑު މި ހުށަހަޅާލަނީ ޔުމްނާޔާ މި ހުޅުމާލެ އިނގޭތޯ. ޔުމްނާ ސިވިލް ސަރވިސް ޑައިރެކްޓާ މާނަޔަކީ މިއަށް އަނެކެތި ނުވާ ގޮތަށް މި ޕެނަލްއަކުން މި ހޮވާ ގޮތަށް. މި ޕެނަލްއަށް އަޅުގަނޑު ހުށަހަޅާލަނީ ޔުމްނާ، ސަމީނާ، މި ޝައްމޫޒާ، ނަސީމް، ޒުބޭރު، އާންތު، ދެން އިއްސެ. މި ބޭފުޅުން އާދެ އިސްމާލް އިނގޭތޯ. މި ބޭފުޅުންނަށް މީތި ނުލިބޭ ގޮތަށް މި ބޭފުޅުންގެ ކޮމިޓީން ދެން މި ދަށުން ތިބޭ ކުދިންނަށް މީތި ތިން މަހުން އެއް މަހު މީތި އަނެކެތި ކުރާ ގޮތަށް އިނގޭތޯ. އެހެންވީމަ، 75 ރުފިޔާ ދުވާލަކަށް އެޓެންޑެންސް އެލަވަންސް ގޮތުގަ ހުރިހާ މުވައްޒަފުންނަށް ހަމަހަމަކޮށް، މި ހުށަހެޅިފަ ޕޭޕަރަށް އިސްލާހެއް ގެނެސް ހުރިހާ މުވައްޒަފުންނަށް ހަމަހަމަކޮށް ދިނުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވި. ދެން ކޮންމެ ޑިޕާޓްމަންޓެއްގެ އެންމެ އުސޫލެއްގެ މަތިން ދެފުށް ފެންނަ ގޮތަކަށް ހޮވާ، އެ މުވައްޒަފަކަށް އެކަމުގެ ހަނދާނީ ލިޔުމަކާ އެއްކޮށް، އަދި 1000 ރުފިޔާގެ މި ފައިސާގެ މި ބޯނަސްއެއް ދިނުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ތާއީދު. އާދެ، އެވެސް އިއްތިފާގުން ފާސް. ދެން އިދާރީ ކަމެއް ގޮތުގަ ދެންމެގަ ރަމީޒް ހުށަހެޅި ކަންތައް އަޅުގަނޑު އެދެން އަނެއް އެސްޖީ އެގޮތަށް އިންތިޒާމް ކޮށްދެއްވުން އިނގޭތޯ. ކޮމިޓީގެ ކަންތައް. އާދެ، ވަރަށް ރަނގަޅު. ތި ނިންމާދެއްވި. އަޅުގަނޑު އުއްމީދު ކުރަން އޭގެ ސަބަބުން މާލޭގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ލިބެމުންދާ ޚިދުމަތްތަކަށް އަދި އިތުރު ކުރިއެރުމާ އަވަސްކަމާ ފުރިހަމަކަން އަންނާނެ ކަމަށް. އަދި މުވައްޒަފުންނަށް އޭގެ ސަބަބުން ފަސޭހަތަކެއް ކޮންމެ މަހެއްގަ ލިބޭ އެއްޗަކުން އިތުރުވެގެން ދާ ދިޔުމުން ލިބޭނެ ކަމަށް. ދެން މިއޮތީ ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދު. ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދުން ވިލިމާލޭ ރައްޔިތުންނަށް އިޤްތިޞާދީ މަސައްކަތް ކުރުމަށް ބިން ކުއްޔަށް ދޫކުރުމަށް ހުޅުވާލުމާ ބެހޭ ގޮތުން އަޅުގަނޑު އެދެން ކައުންސިލަރ ނަހުލާ މިކަމާ ގުޅޭ މި އިންޓްރޮޑަކްޝަނެއް ދެއްވުން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދުން ވިލިމާލޭގެ ރައްޔިތުންނަށް އިސްކަންދީ އިޤްތިޞާދީ މަސައްކަތް ކުރުމަށް ބިން ކުއްޔަށް ދޫކުރުމަށް ހުށައެޅުމަށް މި ގޮތެއް ނިންމުމަށް މި ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑު ހަމަ ވަރަށް އެދެން. އެއީ އެހެން މި ދަންނަވާ ސަބަބަކީ މި ވިލިމާލޭގެ ވަރަށް ގިނަ ރައްޔިތުން އެބަ ތިބި ގޭތެރޭގަވެސް މި ވަރަށް ގިނަ މަސައްކަތްތައް ކުރާ ބޭފުޅުން، މިސާލަކަށް ދަގަނޑުގެ މަސައްކަތް، އަދި ހަވާދުގެ މަސައްކަތް، އަދިވެސް އަދި އެހެނިހެން އިތުރު މަސައްކަތްތައް ގޭތެރޭގަ މި ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން ވިލިމާލޭގަ އެބަ ދިރިއުޅުއްވާ، ވިލިމާލޭގެ ރައްޔިތުން. އެހެންވީމަ، ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދަކީ މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކަށް ފުރުސަތު ލިބިދޭ ތަނަކަށް ވާ އިރުގަ، ވިލިމާލޭގެ ރައްޔިތުންނަށް މި ސިނާއީ ސަރަހައްދުން މި ފުރުސަތު ލިބި، އިސްކަން ދިނުން އެއީ ހަމަ ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ވަރަށް އެދޭ ކަމަކަށް ވާތީ، އެކަން މިއޮތީ މި އެޖެންޑާ ކުރެވިފަ. ހަމަ ވަރަށް އެދެން ހުރިހާ ކައުންސިލަރުންގެ ފަރާތުން މިކަމުގަ ތާއީދު ކުރައްވާ ވޯޓު ދެއްވުން. ދެން މީގެ އިތުރުން މި ހުށައެޅުމަށް އަޅުގަނޑު ހަމަ އިތުރު އެހެން ހުށައެޅުމެއް ހުށައަޅާލަން ބޭނުން. މި ކަމާ ގުޅުން ހުރި ކަމެއް ކަމަކީ، ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދާ ބެހޭގޮތުން މިތަނުގަ މި ދިމާވެފަ ހުރި މައްސަލަތައް މި ހައްލު ކުރުމަށްޓަކާ މި އެކަށޭނަ ވަގުތެއް ދެވިގެން އަޅުގަނޑުމެން ވާނީ ސިޓީ ކައުންސިލުން އިއުލާނެއް ކުރެވިފަ، މިހާރު އެތަނުގަ ބިން ބޭނުންކުރާ ފަރާތްތަކުން ފައިސާ ނުދައްކާ ހުރި ފަރާތްތަކަށް އެކަށޭނަ ވަގުތެއް ދީފަ، މިދިޔަ އަހަރުގެ މި 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރު 31ގެ ނިޔަލަށް އެ ފައިސާ ދެއްކުމަށް މުއްދަތެއް ވާނީ ދެވިފަ. އެހެންނަމަވެސް، އޭގެ ތެރެއިން ބައެއް ފަރާތްތަކުން ފައިސާ ދެއްކިއިރު، ފައިސާ ނުދައްކާ ފަރާތްތައް ވެސް ހުރުމާ އެކީގަ މި އަޅުން ހަމަ ހުށައަޅާލަން ބޭނުންވޭ، އެންމެ ފަހުގެ ނޯޓިސް މި ކައުންސިލުން މި ދެއްވުން، މި ބޭފުޅުންނަށް، މި ފައިސާ ނުދައްކާ ހުރި ބޭފުޅުންނަށް މި ނޯޓިސް ދެއްވާ އެ ބިން ވަކިކުރުމަށް. އެހެންވީމަ އެގޮތަށް ވެސް އަޅުން ހަމަ ހުށައަޅާލަން. ޝުކުރިއްޔާ. ސައިފް، ރަމީޒް. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ ނަހުލާ އެ ފާހަގަކުރެއްވި ފަދައިން ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދުގެ ކަންތައް ހައްލުކުރަން އަޅުގަނޑުމެންނަށް މިއޮތީ ޖެހިފަ. އެތަން އޮތީ ވަރަށް ބޮޑަށް ތަރުތީބު ގެއްލިފަ. ބައެއް ތަންތަނަށް އެ ވިދާޅުވާހެން ކުއްޔެއް ނުދައްކާ އަޅުގަނޑުމެންގެ ސިޓީއަކަށް އެއަކުން އެއްވެސް ފައިދާއެއް ނުވޭ. އެގޮތަކަށް އަދި ބައެއް ތަންތަން އެބަހުރި އެއްގޮތަކަށް ބޭނުން ނުކުރާ އަދި ހަވާލުކުރި ބޭނުން ނޫން އެހެން ބޭނުންތައް ކުރާ ތަންތަން. އެކަމުގެ ސަބަބުން އެ ތަނުގެ މާހައުލު ތަޣައްޔަރުވެ، އެތަން މުޅިން މުޑުދާރުވެ ހަޑިވެގެން ވެސް އެބަދޭ. އޭގެ އިތުރުން އަޅުގަނޑަށް އެ މާ ރައްކާތެރި ކަމެއް ގޮތުގައި ވެސް ނުފެނޭ ބައެއް އެތަނުގަ އެ ހިނގަމުންދާ މަސައްކަތްތައް. ދެން އަނެއް ބައެއް ފަރާތްތަކަށް ހަވާލުކުރެވިފައި ޕްލޮޓަށްވުރެ މާ ބޭރު މުޅި ސަރަހައްދުގަ ވެސް މަސައްކަތް ހިނގާތީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ އެ އިޝޫއަކީ ވަރަށް ބޮޑުވެފައި އިން އިޝޫއެއް. އެތަން ތަރުތީބު ކުރަން ޖެހިފަ، އިންތިޒާމް ކުރަން ޖެހިފަ އޮތީ. ދެން އުސޫލެއް ގޮތުން އެ ވިދާޅުވާހެން މިހާރު އަޅުގަނޑު ހަނދާންވާ ގޮތުން ކުރީ އަހަރު އަޅުގަނޑުމެން މިތަނުގަ ހަމަ ވާހަކަ ދައްކާގެން އެ ކަންތަކަށް ހައްލެއް ގެނައުމަށް މަސައްކަތް ކުރީ. ވަރަށް ބޮޑު މުއްދަތެއް އެއޮތީ މިތަނުން ސިޓީ ބިޓީ ބަދަލުކުރެވިފަ ވަނީ، މީހުންނަށް ހަނދާންކޮށްދެވިފަ ވަނީ، ލިޔުމުން ދެންނެވިފަ ވަނީ ކުލި ދައްކަން. އެހެން ނަމަވެސް މިއަދާ ހަމަޔަށް ވެސް ކުލި ނުދައްކަވާ ދެން ތިއްބެވި ބޭފުޅުންނަށް އިތުރަށް ހަމަ ދޫ ދެންޏާ ދޫ ދޭހާ ވާނީ. އެތައް ބަޔަކު އެބަތިބި ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަން ބޭނުންވާ. ހަމަ ހަވާދު ހަދާ މީހުން އެ ވިދާޅުވާ ހަމަ އަންހެނުން ޒުވާނުން އެބަތިބި ބައިވަރު މަސައްކަތް ކުރާނެ ޖާގަ ނުލިބިގެން މަސައްކަތް ނުކުރެވިފަ ތިބި. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް މިގޮތަށް ބަލަހައްޓާން ތިބުން ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ ކައުންސިލަރ ނަހުލާ އެ ހުށައެޅުއްވި ފަދައިން ކުލި ނުދައްކާ ކަމަށް ވަނީވިއްޔާ އެ އޮންނަ ޕްރޮސީޖަރގެ ތެރެއިން ދެން އަވަހަށް ވަކިކުރެއްވުން އެންމެ ބުއްދިވެރިވާނީ. އެގޮތަށް އެކަން ކުރައްވާފަ އެތަން އަލުން ތަރުތީބު ކުރެއްވުމަކީ ބޭނުންތެރި ކަމެއް ކަމުގަ ދެކެން. އަޅުގަނޑު ހިތުން ލޭންޑް އެންޑް ބިލްޑިން އެ ޑިޕާޓްމަންޓުގަ މި އެކަމަށް އެހީތެރިކަން ދެއްވޭނެ ބޭފުޅުން ތިއްބަވާނެ. އެތަނުގެ މަގުތަކާ، ހުރި ލޭންތަކާ އަދި މި ޕްލޮޓްތައް ވެސް ރަނގަޅަށް ކުރަހާލާ، އެތަން އަދި ސާފުވެސް ގަވާއިދުން ކުރެވޭނެ މަގެއްގެ މައްޗަށް އެތަނުގެ އިންތިޒާމްތައް އަނެއްކާ އަޅުގަނޑުމެން ހަމަޖެއްސުމަކީ ބޭނުންތެރި ކަމެއް. ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރެއްވި ލޭންޑް ޔޫސް ޕްލޭންގެ މަސައްކަތުގަ އަޅުގަނޑުމެން މި އެންވަޔަރަމެންޓަލް އެންޖީއޯސްއާ ޚާއްޞަކޮށް ބައްދަލު ކުރިއިރު ފާހަގަ ކުރެއްވި، އެތަނުގެ އިންޑަސްޓްރިއަލް އެ ޒޯންގަ މި ކަންތައް ހުރި ގޮތުގެ ވާހަކަ، މި ތިމާވެއްޓަށް ވަމުންދާ ގެއްލުމުގެ ވާހަކަ އަދި ވަރަށް ބޮޑަށް އެދިވަޑައިގެންނެވި މި ކައުންސިލުން އެކަން ފިކްސް ކޮށްދެއްވާށޭ. އެހެން ދޫކޮށްފަ ނުބާއްވަވާށޭ. އެހެންވީމަ އަޅުގަނޑު ތާއީދު ކުރަން ނަހުލާގެ ހުށަހެޅުމާ އަދި މި މަސައްކަތާގެން އަޅުގަނޑުމެން ކުރިއަށް ކޮންމެހެން ދާންޖެހޭ ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ. ދެންމެ ވިދާޅުވި ވާހަކަ އިތުރުކޮށްލަންތޯ؟ އާދެ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަދި އަޅުގަނޑު ހަމަ މި އެއްޗެއް އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ. މި ވިލިމާލޭގެ މި ސިނާއީ ސަރަހައްދުގަ ހުއިފިލަނޑާގެ މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އަދި އޭގެ އިތުރުން މި ފައިބަރުގެ މަސައްކަތް ވެސް މި ސަރަހައްދުގަ ކުރައްވާ ބޭފުޅުން އެބަ އުޅުއްވާ. އެހެންވީމަ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް އެދެން މި ކައުންސިލުން މި ވޯޓު ދެއްވައިގެން ފާސްކޮށްދެއްވުން. މި ދަންނަވާ މަސައްކަތް ކުރައްވާ ދެ ބޭފުޅުން އިނގޭތޯ، ފައިބަރ މަސައްކަތާ ހުއިފިލަނޑާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެހެން ސަރަހައްދަކަށް، މީހުންނަށް އުނދަގޫ ނުވާ އެހެން ސަރަހައްދަކަށް މި ބޭފުޅުން މޫވް ކުރަން އިނގޭތޯ. އެއީ އަނެއް ހުށަހެޅުމަކީ. ދެން މި މިއަދު އެޖެންޑާ ކުރެވިފަ މިއޮތް އައިޓަމާ ގުޅިގެން އަޅުގަނޑު ހުށަހަޅާލި މި ބިން ވަކިކުރުމަށް، މި ފައިސާ ނުދައްކާ ފަރާތްތައް ބިން ވަކިކުރުމަށް އެކަމަށް ހަމަ ކުޑަ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުން. ފައިސާ ނުދައްކާ އެބަހުރި މިލިއަނުން އިނގޭތޯ. ފައިސާ ނުދައްކާ އެބަހުރި، މީ ކުޑަކުޑަ އަދަދެއް ނޫން. ދައުލަތަށް ލިބެންޖެހޭ ފައިސާ އެބަހުރި މިލިއަނުން ނުދައްކާ ވަރަށް ގިނަ މި ފަރާތްތަކެއް އެބަހުރި. ވިލިމާލޭގެ ރައްޔިތުންނެއްވެސް ނޫން އަދި އެއީކީ. ވިލިމާލޭން ބޭރުން މި މަސައްކަތްތައް ކުރުމަށް މި ބިން ހަވާލު ކުރެވިފަ ހުރި ފަރާތްތައް މިލިއަނުން އެބަހުރި. އޭގެ ތެރޭގަ މި ވިޔަފާރިވެރިން އެބަތިބި، މަޝްހޫރު ވިޔަފާރިވެރިން އެބަތިބި. އޭގެ ތެރޭގަ މަޖިލިސް މެމްބަރުން، މިވަގުތުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން އެބަ ތިއްބެވި. އޭގެ ތެރޭގަ މިވަގުތުގެ ސަރުކާރަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ހަމަ މި ތިއްބެވިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ ދައުލަތަށް ލިބެންޖެހޭ މިވަރުގެ ބޮޑެތި އަދަދުތަކެއް، މިލިއަނުން މި ދަންނަވަނީ އިނގޭތޯ. ދެތިން ބޭފުޅަކު އެބަ އުޅުއްވާ 7 މިލިއަން، 8 މިލިއަން ރުފިޔާ ދައުލަތަށް ދައްކަން ޖެހޭ މި ބިންތަކުގަ އިނގޭތޯ. އެހެންވީމަ މި ފައިސާ ދައުލަތަށް ހޯދަން ޖެހޭ ފައިސާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ، މި ފައިސާ ހޯދުމުގެ މަސައްކަތް ކުރުން އެއީވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކަށް ވާތީ އެކަން ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލީ. ޝުކުރިއްޔާ. މި ވަރަށް މުހިއްމު މައުޟޫޢެއް. އެއީ ރަށުގެ ގޭގޭގަ ހަމަ ވަރުގަދަ ސިނާއީ މަސައްކަތް ކުރާތާ އަޅުގަނޑަށްވެސް ފެނިފަ ހުރި، އަޅުގަނޑަށް ވަދެވުނު ގެއެއްގަ ބޮޑެތި ސިންގާ މި ނަގިލި އެއްޗިހި ހަދާލަމުން ދަނީ ގޭ ތެރޭގަ. އެކަމް އޭނަކަށް ނެތް ބިމެއް ވިލިމާލެ ސިނާއީ ސަރަހައްދަކު. އެކަމް އެތާ ދެންމެ ކައުންސިލަރ ފާހަގަކުރެއްވި ރަށުން ބޭރު މީހުން ވެސް ބޮޑެތި ކަންތައްތައް ކުރަމުންދާ ވާހަކަ. ހައްލު ކުރަން ޖެހޭ މައްސަލަ. ރަމީޒް. ޝުކުރިއްޔާ. ނަހުލާގެ އެ ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު ދެން. ވީ އެންމެ އަވަހަކަށް އެ އެގްރިމެންޓްތައް ޓާމިނޭޓްކޮށް، އެ މައްސަލަތައް ކޯޓަށް އަވަހަށް ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދިއުމަށް ވެސް އަޅުގަނޑު ހަމަ ތާއީދު އިނގޭތޯ. ޒަމީރު، ދެން އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އިނގޭތޯ، މާލޭ ސިޓީގެ އެއް އަވަށް މި ވިލިނގިއްޔަކީ ވެސް، ހުޅުމާލެއަކީ ވެސް. އެހެންވީމަ އަޅުގަނޑަކީ ވެސް މައްޗަންގޮޅި މެދު ދާއިރާ ކައުންސިލަރ، މެދު ދާއިރާގަ ހުންނަ ތަނެއް މެދު ދާއިރާ ވަކިން ހާއްސަ ކުރާކަން އަޅުގަނޑު އެއީ ގަބޫލު ކުރާ ގޮތެއް ނޫން. އެހެންވީމަ ވިލިމާލޭގެ ތި މައްސަލަ ނަހުލާ ފާހަގަކުރި މައްސަލަ އަދި މި ސައިފްގެ ވާހަކަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު. އެކަމަ މީގަ މި ބުނަނީ ވިލިމާލޭގެ ރައްޔިތުންނަށް އެކަނި ވާހަކަ. އެހެންވީމަ، މީގަ މި ވިލިމާލޭ ސިނާއީ ސަރަހައްދު ވިލިމާލޭ ރައްޔިތުންނަށް އިޤްތިޞާދީ މަސައްކަތް ކުރުމަށް. އެހެންވީމަ، އެ މާލޭ ސިޓީގެ ހުރިހާ ރައްޔިތުން ހަމަހަމަވާ ކަހަލަ ގޮތަކަށް މިކަން އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އެ މާލޭ ސިޓީ ކައުންސިލްގެ ކައުންސިލް ބޯޑުން ނިންމާ ކަމެއްގަ ވަކި އަވަށެއްގަ ކުރާ ކަމެއް ނޫނީ ވަކި އަވަށެއްގަ ދޫކުރާ ބިންތަކެއް ވަކި އަވަށަކަށް ހާއްސަކޮށްފަ އެގޮތަށް އޮތީމަ ހަމަ އަޅުގަނޑު އެކަން ހަމަ ފާހަގަކޮށްލަން. މާލޭ ސިޓީގެ ހުރިހާ ރައްޔިތުން ހަމަހަމަވާ ގޮތަށް މި ބިން ލިބޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު މިތަން ބަދަލުކޮށްލަދޭން ވިލިމާލޭ ކައުންސިލުގެ އަރިހުން އެދެން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. ނަހުލާ ވިދާޅުވި އިސްކަން ދޭ ވާހަކައެއް. އާދެ، މި އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުގަނޑުވެސް ހަމަ ޒަމީރު، މި ރަމީޒު، ކައުންސިލަރ ރަމީޒް އެ ފާހަގަކުރެއްވި އަނެއް ތާއީދު ކުރި ހަމަ ގޮތަށް ތާއީދު ކޮށްލަމޭ އަޅުގަނޑުވެސް އުޅެނީ. ދެން ހަމަ އެއާއެކީ ހަމަ ކައުންސިލަރ ޒަމީރުވެސް އެ ފާހަގަކުރި ރަނގަޅު ވާހަކައެއް. މިހާރު އަޅުމެން މާލެ ސިޓީއަކީ، މާލެ ސިޓީއަށް ނިސްބަތްވާ ހަ އަވަށް މި އިންނަނީ ދެއްތޯ. އެއީ މާލެ، ހުޅުމާލެ، އަނެއް މާލޭގެ މި އިންނަ ހެންވޭރު، މާފަންނު، މައްޗަންގޯޅި، ގަލޮޅު ހަތަރު އަވަށާ ވިލިމާލެއާ ހުޅުމާލެއާ މި މާލޭގެ، މާލެ ސިޓީއަށް ނިސްބަތްވާ ހަ އަވަށް ގޮތުގަ މި އިންނަނީ، މާލެ ސިޓީ އެކުލެވިފަ މިގޮތަށް. އެހެންމަ، އަނެއް ވިލިމާލެއިން ކަމުގަ ވިޔަސް އަދި އަނެއް ހުޅުމާލެއިން ކަމުގަ ވިޔަސް އަދި މާލެއިން ކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެންމެންނަށް، މާލެ ސިޓީގެ އެންމެންނަށް އިސްކަން ދޭ ގޮތަށް އެކަން ހުޅުވާލައިގެން ދެން ހަމަ އެ އެގްރީމަންޓްތައް ވެސް ގާނޫނީ ހަމަތަކުގެ ތެރެއިން ހަމަ ބާތިލްކޮށްފަ އަޅުމެން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ކައުންސިލަރ ޒަމީރު އެ ދެއްކެވި ވާހަކައަށް ތާއީދު ކުރަން. މި މިސާލަކަށް މޭޔަރ ދެންމެ ފާހަގަކުރެއްވި ނަގިލި ހަދާ މީހެއްގެ ވާހަކަ. މާލޭގެ ގޭގޭގަވެސް އެބަ ތިބި އިނގޭތޯ. އެމީހުންނަށްވެސް ހަމަ އެ ފުރުސަތު ހަމަހަމަ ގޮތެއްގަ އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެނެއްނޫން މިހާރު ވިލިނގިލީގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް މީގަ ކޯޓާއެއް ކަނޑައަޅުއްވާ އޭގެ ބޮޑު ޕަސެންޓޭޖެއް އެ ބޭފުޅުންނަށް ލިބޭ ގޮތަކަށް އެކަން ރޭވިދާނެ. އެހެން ވިޔަސް ވެސް މާލޭގެ އެހެން އަވަށްތަކުގެ މީހުންވެސް ހަމަ މި ފުރުސަތު އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުގެ ނަޒަރުގަސް ހަމަ ހުރިހާ އެންމެންނަސް ހަމަ އެ ހަމަހަމަ ވާންޖެހޭ. ވަކި އަވަށެއް ވަކި ސްޓޭޓެއް ނޯންނާނެ. މޭޔަރގެ ދަށުން ހަމަ ތިން ތަން ހަމަ އެއް ސިޓީއެއް ގޮތަށް ރަން ކުރަންޖެހޭ. ވިލިނގިލީސް، ހުޅުމާލޭސް، މާލޭވެސް ހުރިހާ އަވަށްވެސް ވަކި މީހަކަށް ވަކި ގޮތަކަށް ވަކި ނަޒަރިއްޔާއަކުން ހުއްޓިގެން ނުވާނެ. ހުރިހާ އެންމެންނަށް އެ ހައްގު އޮންނަންޖެހޭނެ. އަނެއްކާ އިންޑަސްޓްރިއަލް ވިލެޖް އެތަން ހަދާކަށް މިހާރު މާލޭގެ މީހުން ގެދޮރު ނެތޭ. އަނެއްފަހަރު އެތާގަ ވީ މަސް ފެކްޓްރީ ހަދާ، މި ލޯންޗު ފެކްޓްރީ ހަދާ، ނަގިލި ފެކްޓްރީ ހަދާ. ދެން މީހަކު ދިރިއުޅޭނެ ތަނެއް ނެތް. މުޅިން އިންޑަސްޓްރިއަލް ވިލެޖުން ގޮސް ހުސްވާން މި ޖެހެނީ. އެހެންވީމަ އެހެން ކަމަކުން ނުދާނެ. އަނެއްކޮޅުން މިތާ ބޯޓު މި ހާބަ ކުރާނެ ތަނެއް ނެތިގެން، ދޯނިތައް ހާބަ ކުރާނެ ނެތިގެން ގޮސް ލަފަން އޮތް ތަނަކީ ވެސް ވިލިނގިލި. އެހެން އެތާގަ ބޯޓުތައް ވެސް ހުންނަން ޖެހޭނެ، އެތާގަ ކުރޫޒްތައް ވެސް ހުންނަން ޖެހޭނެ. އެތަން ވެސް ހަމަ ރީތި އެންވަޔަރަންމަންޓް ފްރީ ތަނަކަށް ހަދަން އަޅުގަނޑުގެ ނަޒަރުގަ ދެކެނީ. އެކީ ކޮންމެހެން އިންޑަސްޓްރިއަލް ވިލެޖަކަށް ހަދާކަށް ނޫން. މާލޭގަ އޮތީ އިންޑަސްޓްރިއަލް ހަދާފަ އެތާގަ ހުރިހާ އެއްޗިތަކަށް ހަވާދާ ހުރިހާ އެއްޗެއް މުގުރާ ހުރިހާ އެއްޗެއް ހަދަން ބެހެއްޓިއަކަށް ނޫން އަޅުގަނޑުގެ ނަޒަރު. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ މި ސާފުކޮށްލަދޭން ބޭނުން އަޅުގަނޑު ހުށައެޅި ހުށައެޅުމަކީ ވިލިމާލެ ސިނާއީ ސަރަހައްދުން ވިލިމާލެ ރައްޔިތުންނަށް އިސްކަންދީ އިޤްތިޞާދީ މަސައްކަތް ކުރުމަށް ބިން ކުއްޔަށް ދިނުމަށް ހުޅުވާލުމާ ބެހޭގޮތުން ގޮތެއް ނިންމުން. އިނގޭތޯ، ވިލިމާލެ ރައްޔިތުންނަށް އިސްކަން ދިނުމަށް އެގޮތަށް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް މި އެދެން މިކަން މިގޮތަށް ފާސްކޮށްދެއްވުން. ބައެއް ބޭފުޅުންނަށް އޮޅިވަޑައިގެންތީ ހެން އަޅުގަނޑަށް ހީވަނީ އިސްކަން ދޭން އެގޮތަށް އިނގޭތޯ އަޅުގަނޑު ހުށައެޅީ ވެސް. ޝުކުރިއްޔާ. އާދެ، މިހާރު އިސްކަން ދިން ކަމަށް ވާނެ ދެއްތޯ، މިސާލަކަށް މިހާރު މި 11 ސްލޮޓް. 11 ސްލޮޓް އިންނައިރުގަ އޭގެ ހަމަ ވަކި އަދަދެއް އެއީ ވިލިމާލެ ރައްޔިތުން އެކަނި ކަމަށް އެއީ މިސާލަކަށް ފަސް ސްލޮޓް. އެއީ ހަމަ ހާއްސަކޮށް ވިލިމާލެ ރައްޔިތުންނަށް. ދެން އިން ހަ ސްލޮޓަކީ މާލޭގެ ދެން ހުރި އަވަށްތަކަށް. މާލެ ރައްޔިތުންނަށް ވާންޖެހޭނެ ދެއްތޯ. އޭރުން ކައުންސިލަރ މަރިޔަމް ނާޒިމާގެ ވާހަކަފުޅަސް އެ ލައިން ވޭ. ދެން އެހެން ބޭފުޅުން ވާހަކަސް އެ ލައިން ވޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެއްގޮތް ވެސް ވެއްޖެ އިނގޭތޯ. އެހެންވީމަ ހިންގަވާ ވޯޓަކަށް ދަމާ. ވިލިމާލޭ ސިނާއީ ސަރަހައްދުން މިވަގުތު ހުސްކޮށް އޮތް 11 ސްލޮޓް. 13 ދެއްތޯ، މާފުކުރާ. ވިލިމާލެ ސިނާއީ ސަރަހައްދުން މިވަގުތު ހުސްކޮށް އޮތް 13 ސްލޮޓް މި ސިނާއީ މަސައްކަތްތައް ކުރުމަށް ފުރުސަތު ހުޅުވާލުމަށް އަދި އެގޮތަށް ހުޅުވާލާއިރުގަ އޭގެން ކަނޑައެޅޭ ވަކި އަދަދެއް، މަދުވެގެން ދެބައިކުޅަ އެއްބައި އެއީ ވިލިމާލެ ރައްޔިތުންގެ ތެރެއިން އެ މަސައްކަތް މިހާރުވެސް ގޭތެރޭގަޔާ އަދި އަމިއްލަ ގޯތީގަ ކުރަމުންދާ ފަރާތްތަކަށް ފުރުސަތު ދެވޭ ގޮތަށް މާލޭގެ ރައްޔިތުންނަށް މި 13 ސްލޮޓު އިޤްތިޞާދީ މަސައްކަތް ކުރަން މި ފުރުސަތު ހުޅުވާލަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. މާލޭގެ ރައްޔިތުންނަށް. ޝުކުރިއްޔާ، އިއްތިފާގުން. އާދެ، ޝުކުރިއްޔާ. އާދެ. އަޅުގަނޑު އެދެން އުސޫލެއް އެސްޖީ ތައްޔާރު ކުރެއްވުމަށް، ތައްޔާރު ކުރައްވާއިރުގަ މާލޭގެ ރައްޔިތަކަށް ވާންޖެހޭނެ. އާދެ، ދެން މި 13 ސްލޮޓުން އެއީ ދެބައިކުޅަ އެއްބައި ކަމަށް ވަންޏާ 12 ސްލޮޓް، ސޮރީ، ހަ ސްލޮޓް ކަމަށް ބަލާފަ، މި ހަ ސްލޮޓް އެއީ ވިލިމާލެ ރައްޔިތުންނަށް، ހަ ސްލޮޓް އެއީ މާލޭގެ ހަތަރު، އަނެއް ފަސް އަވަށަށް ފުރުސަތު ލިބޭ ގޮތަށް މި އިޤްތިޞާދީ މަސައްކަތް މިހާރުވެސް ކުރަމުންދާ ފަރާތްތަކަށް ގޭތެރޭގަޔާ އަމިއްލަ ބިމުގަ ކުދި ތަންކޮޅުކޮޅުގަ ގޭގަ ކުރަމުންދާ ފަރާތްތައް މީގެ ތެރެއަށް މަޤްޞަދަކީ ގޭތެރޭގަ މި ކުރާ މަސައްކަތް އެކަމަށް ހާއްސަ ބިމަކަށް ބަދަލުކުރަން ފުރުސަތު ދިނުން. ދެއްތޯ؟ އާދެ، ސައިފް އެއްޗެއް ވިދާޅުވަން. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ފެނޭ އެކަ ސަބްލީސް ކޮށްފަ ހުންނަ ތަންތަން. އެ ޕްލޮޓް ލިބޭ ފަރާތް ނޫން އެހެން ފަރާތެއް މިހެން ދެމުން ދެމުން ގޮސް. އެހެންވީމަ މިހާރު އަލުން އިއުލާން ކޮށްގެން މިކަން ކުރާއިރުގަ އެގޮތަށް އެ އޯނަރު އެކަން ކުރައްވަން ވާނެ. އޭނަ ނުކުރައްވާ ކަމަށް ވަނީވިއްޔާ އެތަން ދޫކޮށްލެއްވީމަ އެހެން މީހަކަށް ފުރުސަތު ލިބޭނެ. އެކަމު އެހެން ދަމުން އެކަކު ކުއްޔަށް ހިފާ ތަން ގޮސް ހަ މީހުންގެ ޗޭނެއްގަ ގޮސް ޖެހިފަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށްވެސް އެތަން ގެންގުޅެނީ ކާކުކަން ނޭނގޭ. އެގޮތަށް ނުވާނެ، އެހެން ނުވާނެ ގޮތެއްގެ މައްޗަށް ވިސްނެވުން ބަހައްޓާގެން ހަމަ ކޮންޓްރެކްޗުއަލީ އެބައި ލައްވާ، ކޮންޓްރެކްޓްގެ ތެރެއަށް ލައްވާފަ އޮތުން ބޭނުންތެރި ކަމަށް ފެންނާތީ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އާދެ، މިހާރު ވެސް މި ދިމާވެފަ ހުރި މައްސަލަތަކުގަ މިހިރީ ގިނައިން ހަމަ އެހެން އިނގޭތޯ ވެފަ. ސަބްލީސް ކުރަމުން ކުރަމުން ގޮސް އަސްލު ކުއްޔަށް ހިފި މީހާ ވީ ހިސާބެއް ނޭނގޭ ހިސާބަށް ގޮސް. ދެވަނަ ހުށަހެޅުމަކަށް މިއޮތީ، ހުށަހަޅާ ތާއީދު ލިބިފަ މިއޮތީ މި ހަމަ ވަރަށް ބޮޑަށް ނޭވާލުމާ މީހުންނަށް މި ވަސްދުވުމާ އުނދަގޫވާ ދެ ކަންތައް. މި ފައިބަރު ދޯނީގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ ހުއިފިލަނޑާ މަސައްކަތް ކުރާ މީހުން އެ މަސައްކަތް ކުރާ ކުރުމުގެ ސަބަބުން މީހުންނަށް އުނދަގޫ ނުވާ ހިސާބަކަށް ވިލިމާލޭގެ އެހެން ސަރަހައްދަކަށް ބަދަލު ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، ފާސް އިއްތިފާގުން. ތާއީދު، ތާއީދު. އާދެ. ދެން ތިންވަނަ ހުށަހެޅުމަކީ، މި ފަހު ފުރުސަތު ދިނުމަށް ފައިސާ ދެއްކުމަށް. ފަހު ފުރުސަތު ދީ އިއުލާނެއްކޮށް، އެ ފުރުސަތުގަ ފައިސާ ނުދައްކާ ފަރާތްތަކާ އަދި މިހާރު ވެސް ނުދައްކާ ހުރި ފައިސާ ހޯދުމަށްޓަކާ، މި ގާނޫނީ އިޖުރާއަތްތަކުގެ ތެރެއިން ކުރަން ހުރި ހުރިހާ މަސައްކަތެއްކޮށް އެ ފައިސާ ހޯދުން. އޭގެ ތެރޭގަ އެގްރީމަންޓް ބާތިލް ކުރަންޖެހޭ ފަރާތްތަކުގެ ބާތިލް ކުރުމަށް، ވެލިޑް އެގްރީމަންޓެއް އޮތަސް ފައިސާ ނުދައްކާ އޮތިއްޔާ ފައިސާ ހޯދުމަށް އެ ހުރިހާ ކަމެއް ކުރިއަށް ގެންދިއުން. އެހެން ދެއްތޯ ހުށަހެޅީ؟ އާދެ، ވިދާޅުވެދެއްވާ ފަހަރު ނަހުލާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހުށަހެޅީ މިހާރު މި ޑިސެމްބަރު 31ގެ ނިޔަލަށް ވާނީ އަޅުގަނޑުމެން އެންމެ ފަހު ފުރުސަތު ދީފަ، ފައިސާ ނުދައްކާ ހުރި ފަރާތްތަކަށް މުއްދަތެއް، އެކަށީގެންވާ މުއްދަތެއް ދީ، އެ ފައިސާ ދެއްކުމަށް އަޅުގަނޑުމެން ވާނީ އިއުލާނެއް ވެސް ކުރެވިގެން ސިޓީ ވެސް ފޮނުވާފަ އެ ފަރާތްތަކަށް. އެހެންވީމަ އެ ބޭފުޅުން 31ގެ ނިޔަލަށް ފައިސާ ނުދައްކާ ހުރި ފަރާތްތަކުގެ ބިން ވަކިކުރުމަށް، އެ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް އެމީހުންނަށް އެންގުމަށް، އަދި މި ނުލިބިވާ ފައިސާ މިލިއަނުން އެބަހުއްޓޭ ދައުލަތަށް ލިބެންވާ ފައިސާ. އެ ފައިސާ ހޯދުމުގެ މަސައްކަތް ސިޓީ ކައުންސިލުން ކުރުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުމަށް، ޝަރީއަތަށް ފޮނުވުމަށް އަދި އެހެން ވެސް ގޮތަކުން އެކަންކަން ކުރުމަށް. ޝުކުރިއްޔާ. ތާއީދު ކުރެއްވީ ރަމީޒް. އެ ހުށަހެޅުމަށްތޯ ތާއީދު ކުރެއްވީ؟ އޯކޭ. އެހެންވީމަ ނަހުލާ ހުށަހަޅާ ތާއީދު ލިބިފައިވާ އެ ޑިސެމްބަރު 31ގެ ނިޔަލަށް ދިން ފަހު ފުރުސަތުގަ ވެސް މި ފައިސާ ނުދައްކާ ހުރި ފަރާތްތައް، އެ ފަރާތްތަކުގެ އެގްރީމަންޓް ބާތިލް ކުރުމާ އަދި ނުލިބި ހުރި ފައިސާ ހޯދުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް އެއީ ކޯޓަށް ދިޔުން ކަމަށް ވަންޏާ ކޯޓަށް ގޮސްގެން، ގާނޫނީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްކޮށް، މި ހޯދަންޖެހޭ، މި ކައުންސިލަށް ލިބެންޖެހޭ ފައިސާ ހޯދުމަށް މި ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އިއްތިފާގުން. އިބްރާހިމް ބަކުރު. އާދެ، ފާސްވީ އިއްތިފާގުން އިނގޭތޯ. އާދެ، އެހެންވީމާ، މި ނިމުނު ނިންމުންތަކަކީ އަޅުގަނޑު ހިތުން ވިލިމާލޭގެ ރައްޔިތުންނަށް އޭގެން ހަމަ، އަދި މާލޭގެ ރައްޔިތުންނަށް ވެސް އޭގެން ވަރަށް ފައިދާތަކެއް ވާނެ ކަމަކަށް ވާނެ. ދެން މިއޮތީ ހަމަ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހަމަ ހިމެނިފަ އޮތް އެހެން ކަމެއް. ކުރިން ވެސް ނިމިގެން ދިޔަ ސްޓްރެޓެޖިކް ޕްލޭންގަ ހިމެނިފަ އޮތް ކަމެއް. މާލެއާ ވިލިމާލޭގަ މިހިރަ ސިނަމާލެ މާލެހިޔާ ފްލެޓްތައް. މި ފްލެޓްތައް އަމިއްލަ ކުރުމަށް ފުރުސަތު ދިނުމާ ނުދެއްކި ހުރި ފައިސާ ދެއްކުމަށް ފުރުސަތު ދިނުން. މި ނޫނީ ގޮތްތަކެއް ކަނޑައެޅުން ސްޓެޕްގަ ހިމެނިފަވޭ. ދެން މި މަސައްކަތުގެ ތެރެއިން ދެ ފިޔަވައްސަކަށް ބަހާލާ އަޅުގަނޑުމެން މަސައްކަތް ކުރިއަށް ގެންދިޔައީ. މިހާރު ނިމިފަ ވަނީ މިއަދުގެ ޓޭބަލްއަށް މި ގެނެވުނީ ވިލިމާލޭގަ މިހިރަ ސިނަމާލެ ހަތަރެއްގެ ޑީޓެއިލްސްތައް. ދެން މިހާރު އޮންގޮއިން ކުރިއަށް އެބަދޭ މާލޭގަ ހުރި ސިނަމާލެ 1، 2، 3، މާލެހިޔާ 1، 2. މިތަންތަނުގެ ޑޭޓާ އެބަ އިދާރީ ގޮތުން އެއްކުރައްވާ. އެހެންވީމާ، މިއަދުގެ އެޖެންޑާގަ މިއޮތީ މި ޖެނެރަލް މި ސެޕްގަ އެ ޓާސްކްގެ ތެރެއިން ހަމައެކަނި ވިލިމާލޭގެ އިންފޮމޭޝަން އެތަނުގަ ހުރި ސިނަމާލެ ހަތަރެއްގެ މައުލޫމާތު. އެހެންވީމާ، ސިނަމާލެ ހަތަރެއް ވީމާ އަޅުގަނޑު އެދެން ކައުންސިލަރ ނަހުލާ އެއްޗެއް ވިދާޅުވެދެއްވަން ފުރަތަމަ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މާލޭގަ މި ގެދޮރު ބިނާކުރުމުގެ މަޝްރޫޢުގެ މި ހަތަރުވަނަ ފިޔަވަހީގެ ދަށުން މި މާލެ ސިޓީގަ އިމާރާތްކޮށްފައިވާ ފްލެޓްތަކުގެ ތެރެއިން ވިލިމާލޭގަ އަޅާފައިވާ ސިނަމާލެ ހަތަރެއް ފްލެޓަށް ލިބިފައިވާ ފަރާތްތަކުގެ ތެރެއިން ބައެއް ފަރާތްތަކަށް ފްލެޓް އަމިއްލަ ކުރުމުގެ ބާރު ލިބުނު އިރުގަ އަނެއްބަޔަކަށް ލިބިފައިވާ ފްލެޓް އަމިއްލަ ނުވާ ގޮތަށް ދާއިމީ ގޮތުގަ މަހުކުލި ދައްކާ ގޮތަށް ހަމަޖެހިފަ އޮތް އޮތުން އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ޝަކުވާތަކެއް، ވަރަށް ގިނަ މައްސަލަތަކެއް ސިޓީ ކައުންސިލަށް ސިޓީގެ ޒަރީއާއިން ވެސް އަދި މި ރައްޔިތުންގެ ފަރާތުން ވެސް ވަނީ ލިބިފަ. އެހެންވީމަ، އެ ފަރާތްތަކަށް ލިބިފައިވާ ފްލެޓްތައް އަމިއްލަ ކުރެވޭނެ ގޮތެއް ހަމަޖެއްސުމުގެ ގޮތުން މި ސިޓީ ކައުންސިލުން ވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ، ވަރަށް ގިނަ ފަރާތްތަކަކާ ގުޅައިން ވާހަކަ ދައްކާ އިއުލާނެއް ކުރެވި، ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ވަނީ އެއްކޮށްފަ. އެހެންވީމަ، މި އެ ހުޅުވާލި ފުރުސަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތީ، މި ގިނަ ފަރާތްތަކަކީ، މި ފްލެޓްގަ ދިރިއުޅުއްވާ ގިނަ ފަރާތްތަކަކީ އަމިއްލަ ކުރެވޭނެ އެގްރިމެންޓެއް ހެދިފަވާ ފަރާތްތަކެއް ނޫންކަން. އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެދުމެއް މި ފައިސާ ދައްކާ ޚަލާސް ކުރީމަ، ފްލެޓް އަމިއްލަވާނެ ގޮތަށް ސިޓީ ކައުންސިލާ ދެމެދު އެގްރިމެންޓެއް ވެފަ އޮތުން. އެ އެގްރިމެންޓެއް މީގެން މި 33 އާއިލާ މި ފްލެޓުގަ ދިރިއުޅުއްވާއިރު، ދެ ފަރާތަކަށް މެނުވީ ހެދިފަ ނުވާކަން އަޅުގަނޑުމެން ބެލި ބެލުމުން އެނގިފަ އޮތީ. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ ހުށައަޅާލަން ބޭނުން، މި ފައިސާ ދައްކާ ޚަލާސްކޮށް ނިމުނީމަ، އެގްރިމެންޓް އެބޭފުޅުންނަށް ފްލެޓް އަމިއްލަ ކުރެވޭނެ އެގްރިމެންޓް ހެދުމަށް އަޅުގަނޑު ހަމަ ހުށައަޅާލަން ބޭނުން. އެ ހުށައެޅުމުގެ ތެރޭގަ މި އެންމެ މަދުވެގެން 2390 ރުފިޔާ އަދި މެއިންޓެނަންސް ފީގެ ގޮތުގަ 200 ރުފިޔާ ކޮންމެ މަހަކު އެންމެ މަދުވެގެން މި ދެއްކުމަށް އަޅުގަނޑު ހުށައަޅަން. ދެން ގިނަވެގެން ކޮންމެ އަދަދެއް ދެއްކިޔަސް އެއީކީ މައްސަލައެއް ނޫން. މި އޭރުން ހަމަ ވީހާވެސް އަވަހަކަށް މި ފައިސާ ދައްކާ ނިމިގެން ފްލެޓް އަމިއްލަ ކުރުން ކުރެވޭނެ، އެ ފުރުސަތު އޮންނާނެ. އެކަމަކުވެސް މަނޭ ކޮންމެ މަހެއްގަ މަދުވެގެން 2390 ރުފިޔާ މި މަހު ފީގެ ގޮތުގަ އަދި މެއިންޓެނަންސް ފީގެ ގޮތުގަ 200 ރުފިޔާ ދެއްކުމަށް އަޅުގަނޑު ހުށައަޅަން. ދެން މިބޭފުޅުންގެ މި ފައިސާ ދައްކާ ޚަލާސްކޮށް ނިމުނީމަ، މިބޭފުޅުންނަށް، މި ހުރިހާ ބޭފުޅުންނަށް މި 33 އާއިލާގެ ތެރެއިން އެގްރިމެންޓް ނެހެދި ތިބި މި 31 އާއިލާޔަށް އެގްރިމެންޓް ހެދުމަށްޓަކާ އެގޮތަށް އަޅުގަނޑު ހުށައަޅާލަން. ޝުކުރިއްޔާ. އިބްރާހިމް މުހައްމަދު. ކައުންސިލަރ ނަހުލާ ހުށައެޅި ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އާދެ، އަޅުގަނޑު ހިތުން މި ކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގަ ހިމެނި ސަބަބަކީ ވެސް މި ސިނަމާލެ 1، 2، 3، 4 މާލެ ހިޔާ 1، 2ގަ އެބަ ތިބި ހަމަ މި ކުލި ނުދެއްކިފަ، ޖޫރިމަނާ ވަރަށް ބޮޑު އަދަދެއް އަރާފަ، އަމިއްލަ ނުވެފަ ތިބި އެތައް ބަޔަކު. އެހެންވީމަ، މިއަށް އަޅުގަނޑުމެން ޖެހޭނެ ހައްލެއް ގެންނަން. ދެގޮތުން އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ނިންމާލެވުނީ ސިނަމާލެ 4. އާދެ، އެހެންވީމަ، މި ސިނަމާލެ 4 ނިންމާލެވުނީ. ދެން ޖެނެރަލްކޮށް ހުރިހާ ތަނެއްގަސް އޮތް ކަމަކީ، އެއްކަމަކީ ޖޫރިމަނާގެ މައްސަލަ. ޖޫރިމަނާ ވަރަށް ގިނަ މީހުން އެބައޮތް ނުދެއްކި. ދެން ޖޫރިމަނާއަކީ ކައުންސިލަށް މާފް ކުރެވޭ އެއްޗެއް ނޫން. ކައުންސިލަށް މާފް ކުރެވޭ އެއްޗެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ކައުންސިލުން ޖޫރިމަނާ މާފް ކުރަން ބޭނުން ނަމަ، ޖެހޭނީ ގާނޫނީ ގޮތުން އޮންނަ ގޮތަކީ ރައީސް އޮފީހަށް، ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށައަޅަން ޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމަކުން ޖޫރިމަނާ މާފް ކުރެވޭނެ. ދެން އެކަން ހަމަ ފާހަގަކޮށްލި. ދެން އަމިއްލަ ކުރަން މި ފުރުސަތު ދޭން ފެށި އަހަރަކީ 2004 އިނގޭތޯ؟ 2004ގަ އެކަން ފެށީ، ދެން އެކަން އޭރު ހަވާލުކޮށްފަ އޮތީ މޯލްޑިވްސް ހައުސިން އެންޑް އަރބަން ޑިވެލޮޕްމަންޓް ބޯޑަށް. ދެން އެ މަސައްކަތް އޭރުގަ ކަންދިމާކުރި ގޮތުން މި ކުރަން ހަވާލުވެ ހުރި މީހަކަށް ވެސް ވީ އަޅުގަނޑު އެތާ ހުރިއިރުގަ. ދެން އެ މަސައްކަތް ފަށައިގެން ދިޔައިރުގަ މި އެ ދުވަސްކޮޅަކީ ސިނަމާލެ 4 ނިމެމުން ދިޔަ ދުވަސްކޮޅު. އަދި އޭރު އެތަނަށް މީހުން ވަދެ އަދި އަނެއް މި މާ ގިނަ ދުވަހެއް ނުވެ ނިމި ހަމަ އާކޮޅު. އެހެންވީމަ، ސިނަމާލެ 4ގަ މި ތިބި މީހުންނަށް އަމިއްލަ ކުރާކަށެއް އަނެއް ފްލެޓް، އަނެއް ފަސް ފްލެޓުގަ ދިން ފުރުސަތެއް ނުވެ ދެވޭ އޭރަކު. އަނެއް ފަސް ފްލެޓެއް، އެ އަނެއް ފަސް ފްލެޓެއް މިދަނީ މާލޭގެ މިހިރަ ތަންތަން. އެ ބޭފުޅުންނަށް ދެވުނު ފުރުސަތު ދިނީމަ ވަރަށް ގިނަ މީހުން ބާކީ ހުރި ފައިސާ ދައްކާ އަމިއްލަ ވެސް ކޮށްލި. ދެން އެކަމް ސިނަމާލެ 4ގެ އާކޮޅު ވީމަ ހަމަ އެކަން އޮތީ އޭރުގަ އަޅުގަނޑު ހިތުން އަނެއް އެ ފުރުސަތު ނުދެވި އޮއްވަ ދެން ފަހުން ވީ ގޮތެއް ނޭނގެ. އެހެންވީމަ މިހާރު އެބަ އިނގޭ އެންމެންނަށް ނުދެވިކަން އެ ފުރުސަތު އޮތީ. އެހެންވީމަ މި ޕޭޕަރުން މި އިނގެނީ، ތިބޭފުޅުން އަތްޕުޅު ޕޭޕަރުން މި އިނގެނީ، އެކަން ޔަގީން ނުވާތީ އެތައް ބަޔަކު އެބަހުއްޓޭ ފައިސާ ދެއްކުން ވަކި ހިސާބަކުން މެދު ކަނޑާލައިފަ. އޭގެ ސަބަބުން ޖޫރިމަނާތައް އަރާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބޭނުންވާ ފަރުވާއަކީ މިއަށް ޖަވާބެއް ކައުންސިލުން ދެކެނީ ކޮން ގޮތެއްތޯ؟ އަޅުގަނޑުމެން ތާއީދު ކުރަންތޯ ހަމަ އަނެއް ފަސް ފްލެޓަށް ދިން ފުރުސަތު މި ސިނަމާލެ 4އަކަށް ވެސް ދޭން؟ އެއީ އަމިއްލަ ކުރަން. އަމިއްލަ ކުރަން ފުރުސަތު ދެންޏާ އެ ތަނަށް ދައްކަންޖެހޭ ކުލި ދައްކަން ޖެހޭނެ. ކުލި ދައްކާ ނިމުނީމަ އަމިއްލަ ވަނީ. އެހެން ވެއްޖާ ކުލި ދައްކާނީ ކިހާ ވަރެއްތޯ؟ ޕޭޕަރުގެ މިއޮތީ ދެ ހުށައެޅުމެއް، އެއީ 2390 ރުފިޔާ މަހަކު ނޫނިއްޔާމު 4000 ރުފިޔާ ދެއްކުން. ދެން ދެންމެ ފްލޯއަށް ކައުންސިލަރ ހުށައެޅުއްވި ހުށައެޅުން އަދި އެބަ އެއީ މިނިމަމް 2390 ދެއްކުން. އެހެން އަމިއްލަ ވެއްޖިއްޔާމު ކުލި ދައްކާ ނިންމަވައިފިއްޔާމު މި އަމިއްލަ ވާނެ މިގޮތަށް މިތަނުން ފާސް ކުރައްވައިފިއްޔާ. ދެން އެހެން ވިޔަސް ޖޫރިމަނާ އޮންނާނެ. ޖޫރިމަނާ ގޮތެއް ހެދޭނީ ރައީސް އޮފީހުން ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ނަހުލާ ފުރުސަތު އެރުވުމުގެ ކުރިން ކާކުތޯ އަތް ނެންގެވީ؟ ނާޒިމާއަށް ފަހު އަޅުގަނޑު ނަހުލާ ފުރުސަތެއް ދޭނަން. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި މޭޔަރ ދެންމެ ވިދާޅުވެއްޖެ 2004ގަ ކަމަށް މިކަން މިއޮތީ ހިނގާފަ. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން މީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއްގެ ދަށުންތޯ މި ބޭފުޅުންނަށް މިތަން ދެއްވީ ނޫނިއްޔާމު ވަގުތީ ހިޔާއެއްގެ ގޮތުގަތޯ؟ ކިހިނެއްތޯ؟ ބޯހިޔާވަހިކަމު ތެރެއިން ހަމަ އޭރުގެ ހަމަ އެ އަނެއް ފަސް ފްލެޓު ވެސް ހަމަ އޭރުގެ ދިން ގޮތަށް ހަމަ ޗައިނާ ސަރުކާރުގެ އޭރު ހިލޭ އެހީގެ ދަށުން އެޅުނު ސިނަމާލެ ފްލެޓްތަކުގެ ތެރެއިން ހަތަރުވަނަ ފްލެޓް މި. ޔެސް. އާދެ، ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މި ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އޭރުގަ އަމިއްލަ ކުރުމަށް މި ސަރުކާރުން އިއުލާނު ކުރީ މި 2004 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު އިނގޭތޯ. އޭރުގަ އިއުލާނު ކުރެވިގެން މި އެއްމަސް ދުވަހުގެ ވަގުތެއް ދެއްވި، މި އެއްމަސް ދުވަހުގެ ވަގުތެއް ދެއްވި މި ފްލެޓް އަމިއްލަ ކުރަން ބޭނުންފުޅުވާ ފަރާތްތައް ހުށައަޅަން. ދެން އެ މުއްދަތުގެ ތެރޭގަ ހުށަނޭޅި ތިބި މި ބޭފުޅުން މި. އެހެންވީމަ އޭގެ ފަހުން މިއަދާ ހަމަޔަށް އެކަހަލަ ފުރުސަތެއް މި ބޭފުޅުންނަކަށް ލިބިފައެއް ނެތް. އެހެންވީމަ 18 އަހަރު މި ވެފަ މިއޮތީ މި ބޭފުޅުންނަށް ފައިސާ ދައްކާ ޚަލާސް ކުރީމަ، މި އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ގަބޫލު ކުރަން ވާނެ ފައިސާ ދައްކާ މި ޚަލާސް ކުރީމަ ފްލެޓު އަމިއްލަ ވާން ވާނެ އެ ކޮންމެ ބޭފުޅަކަށް ވެސް. އެ ސިނަމާލެ ހަތަރެއް އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން ކޮންމެ މީހަކު މި ފްލެޓެއް ގަން ކަމުގަ ވިޔަސް ފައިސާ ދައްކާ މި ޚަލާސް ކުރުމަށް ފަހު ފްލެޓް އަމިއްލަ ވާން ވާނެ. އެހެން އެ ފުރުސަތު އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ބޭފުޅުންނަށް ވެސް މި ލިބެން ޖެހޭ ފުރުސަތެއް ކަމަށް. އެހެންވީމަ މި ކައުންސިލުން 2022 ވަނަ އަހަރުގަ މި ފުރުސަތަށް މި ހުޅުވާލި މި ފްލެޓް އަމިއްލަ ކުރަން ބޭނުންވާ ފަރާތްތަކުން މި ސިޓީ ކައުންސިލަށް ހުށައެޅުމަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އެދެމޭ މި ފައިސާ ދައްކާ ޚަލާސްކޮށް ނިމުނީމަ މި ފްލެޓަށް ނިސްބަތްވާ ބޭފުޅުން މި ފައިސާ ދައްކާ ނިމުނީމަ ފްލެޓް އަމިއްލަ ވާނެ ގޮތަށް މި ކައުންސިލުން ނިންމަވާ ދެއްވުން. ދެން ޖޫރިމަނާ ދެންމެ މޭޔަރ ވެސް އެ ފާހަގަކުރެއްވިހެން ޖޫރިމަނާ ވަރަށް ބައިވަރު އަރާފަ އެބައޮތް. އެބޭފުޅުންނަކަށް ހަދަންވީ ގޮތެއް ނޭނގި އަހަރުތަކެއް މި ފާއިތުވެގެން ހިނގައްޖެ. މި ބައެއް ބޭފުޅުންނަކަށް ނޭނގެ މި ހަދަންވީ ގޮތެއްވެސް. އެހެންވީމަ މިކަހަލަ ވަރަށް ބައިވަރު މައްސަލަތަކެއް ހިނގާފަ އޮތް ތަނަކަށް ވާތީ ހަމަ އަޅުގަނޑު އެދެން މި ކައުންސިލްގެ ފަރާތުން މި ރައީސް އޮފީހަށް މި ސިޓީއަކުން މި ޖޫރިމަނާތައް މާފްކޮށްދިނުމަށް އެދި ދަންނަވަން. އިނގޭތޯ އެ ހަމަ ހުށައަޅާ ހުށައެޅުމެއް. ދެން ކޮންމެ ގޮތެއްވިޔަސް ރައީސުލްޖުމްހޫރިއްޔާ މާފްކޮށްދެއްވީމަ ޖޫރިމަނާއެއް މާފް ކުރެވޭނެ. އެހެންވީމަ އެގޮތަށް ދެން މި ކޮންމެ ގޮތެއްވިޔަސް މާފް އަދި ނުކުރެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ ހުށައަޅަމޭ 10 އަހަރު ދުވަހުގެ މުއްދަތަށް މި ބަހާލަން ޖޫރިމަނާ ވެސް ކޮންމެސް ގޮތަކަށް ދެއްކޭނެ 10 އަހަރު ދުވަހުގެ ތެރޭގަ ބަހާލަން. އެކަމު މީގަ ފުރަތަމަ ބޭނުންވާ ގޮތަކީ މާފްވުން. އެއީ ހަމަ އެބޭފުޅުންނަށް މި ޖޫރިމަނާ މާފްވެގެން ދިޔުން އެއީ އަޅުގަނޑު ހަމަ ދާއިރާ ކައުންސިލްގެ ހައިސިއްޔަތުން ހަމަ އެންމެ އެދޭ ގޮތް ކަމަށް ވާތީ ދަންނަވާލީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ވިލިނގިލީގަ އަޅާފަ ހުރި ސޯޝަލް ހައުސިންއާ ގުޅޭ ގޮތުން މި ހުށަހަޅުއްވާފަ. ހަގީގަތުގަވެސް އެބޭފުޅުންނަށްވެސް އަދި ހުރިހާ އެންމެންނަށްވެސް ބިންވެރި ގެދޮރުވެރި ކަމަކީ އަޅުގަނޑު އެންމެން ގަބޫލުކޮށްގެން މިހާރު ތިބި ހައްގެއް. އެހެންކަމަށްވަންޏާ މި މީހުން މިތަނަށް ކިތަންމެ ސޯޝަލް ހައުސިން ސްކީމެއްގެ ދަށުން ކުރިމަތިލައިގެން އެތަނަށް ސިލެކްޓްވެ ކިތަންމެ އަހަރެއް އެތާ ދިރިއުޅެ އެމީހުން އޮންނަން ވާނެ ހައްގު، އެ އަމިއްލަ ކުރުމުގެ ހައްގު އެމީހުންނަށް ދާއިމީކޮށް. އެހެން ނޫންކަމަށް ވަނީވިއްޔާ ފަހަރުގަ މި ކުލި ދެއްކުން ވެސް ބައެއް ބޭފުޅުން މަޑުޖައްސަވާލައްވާފަވެސް އޮތުން އެކަށީގެންވޭ. އެ ދެން އޯން ނުކުރެވޭ ތަނެއް 20 އަހަރު ހެޔޮ 50 އަހަރު ކުލި ދެއްކިޔަސް އޯންއެއް ނުކުރެވޭ. އެހެންކަމަށް ވަނީވިއްޔާ ކުލި ދެއްކުމަށް ވަރަށް ހެޒިޓަންޓް ވާނެ. އަދި އަމްދުން މިއަދު މިއޮތީ މި ގޯތިގެދޮރާ މެދު އޮތް ޕަރސްޕެކްޓިވް ބަދަލުވެފަ. އަޅުގަނޑު އެންމެން މިތިބީ ގަބޫލުކޮށްގެން ކޮންމެ މީހަކަސް ލިބެން ޖެހޭ ހައްގެއް ކަމަށް. ދެން މީގެ ކުއްޔާ ގުޅޭ ގޮތުން މި ކުލި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އަމިއްލަ ކުރަން ފުރުސަތު ލިބި އެ ދުވަސްވަރު ކުރީއްސުރެން އޮންނާނެ ކުއްޔެއް ކަނޑައެޅިފަ. ކޮންމެސް ކުއްޔެއްގެ ތެރެއިން އަންނާނީ. އެހެން އަޅުގަނޑުމެން މިއަދު 2022 ވަނަ އަހަރު މާކުރީގަ ދީފަ ހުރި ތަނަކަށް ބޮޑު ކުލި ނަގާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް އެތަނުގެ އެހެންވެސް ތިބި މީހުންނަށް ނަގަމުންދިޔަ ކުއްޔަކާ ގާތްކުރާ އަދަދުތަކެކޭ ނަގަން ވާނެ. އެ ފެއާނަސް އޮންނަން ވާނެ. ވަކި ފަހުން އަމިއްލަ ކުރާތީ އޭގެ މި ކަމެއް ކުއްޔަށް އެގޮތަށް ލުޔެއް ދިނުމަކީ އަޅުގަނޑަށް ފެންނަ ކަމެއް. އެހެން ނޫން، ޖޫރިމަނާ ތި ވިދާޅުވާ. ޖޫރިމަނާ އަމްދުން ރެޒިޑެންޝަލް ތަންތަނުގަ ވަރަށް ބޮޑުކޮށް އަރާފަ އެބަހުރި. މިތަން އެކަންޏެއް ނޫން، މާލޭގެ މިހިރަ ތަންތަނުގަ ސިޓީ ކައުންސިލް ބެލުމުގެ ދަށުގަ ހުރި ތަންތަނުގަވެސް އެތައް މިލިއަނުން ވެސް ޖޫރިމަނާ އަރާފަ އެބަހުރި. އެހެން ނަމަވެސް މީ އާއްމު ރައްޔިތުން ދިރިއުޅެމުން ދާ ތަންތަން އެމީހުންގެ ގޯތި ގެދޮރު މީ. އެމީހުންގެ ހަޔާތް ބިނާވެފަ ހުރީ މިތަންތަނުގެ މައްޗަށް، މިތަންތަނުގަ ދިރިއުޅެވޭތީ، މިރަށުގަ އެމީހުންނަށް އުޅެވެނީ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހަމަ އެންމެ ލުއި ގޮތަކަށް އަބަދުވެސް ހިފަން ޖެހޭނީ. އަޅުގަނޑަށް ފެނޭ މިތަން އެކަންޏެއް ނޫން މޭޔަރ، މާލޭގެ މިހުރި ތަންތަނާ އެއްކޮށް މިހިރި ކުލީގެ ޖޫރިމަނާ ކަންތައް އަޅުގަނޑުމެން ސަރުކާރުގަ ރެއިޒްކޮށްގެން އެއަށް ހަމަ ލުއި ގޮތްތަކެއް ހޯދާދޭން. މި ބައެއްފަހަރު މި އެއްކޮށް ކަނޑާލުމަކީ ވެސް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ވެސް ނުވެދާނެ. އޭގަ ރެސްޕޮންސިބިލިޓީސް އޮންނަ. އެހެން ނަމަވެސް އެއްކޮށް ކުލި އެހެން ޑިމާންޑެއް ނުކުރެވޭނެ. ރެސިޑެންޝަލް މި ދަންނަވާހެން ޖޫރިމަނާއެއް އެގޮތަށް ޑިމާންޑް ކުރުމަކީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެތައް ބަޔަކަށް ވަރަށް ބުރަ ބޮޑު ކަމަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމަ މީގެ ލުއިގޮތްތަކެއް ހޯދުމަށް މި މާލޭގެ މިހިރި ތަންތަނާ ލައިގެން ލުއިގޮތްތަކެއް ހޯދުމަށް، ޖޫރިމަނާ ލުއިގޮތްތަކެއް ހޯދުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަދި މިތަންތަން އަމިއްލަ ކުރެވޭނެ ގޮތެއްގެ މައްޗަށް އަޅުގަނޑުމެން ކޮންމެސް އިންތިޒާމްތަކެއް ބޭފުޅުންނަށް ހަމަޖައްސާދިނުމަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިހާރު އަދި ހަމަ އަޅުގަނޑު ދެންމެ މި އަޅުގަނޑު ދެންނެވި ވާހަކަ ކްލިއަރ ކޮށްލަދޭން. މި އަމިއްލަ ކުރުމުގަ މި އޮޅުން އަރާފަ މިއޮތީ ސިނަމާލެ ހަތަރެއް އެކަނި. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ނިންމުމެއް. އޭރުން ސަރުކާރުގެ ފަރާތުން ކުރީގަ ދިން ފުރުސަތު ކްލިއަރ ވެގެންދާނެ ސިނަމާލެ ހަތަރަކަށް. ޖޫރިމަނާ މާފު ކުރަންޏާ ހަމަ އަޅުގަނޑުމެން ޖެހޭނެ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ސިނަމާލެ ހަތަރު ފްލެޓް، ސިނަމާލެ 1، 2، 3، 4، މާލެ ހިޔާ 1، 2، 7. ހަތަނަށް އެއްކޮށް އަޅުގަނޑުމެން ރައީސް އޮފީހަށް ލިޔާއިރުގަ ލިޔަންވާނީ ޖޫރިމަނާ މާފުކޮށްދެއްވުން އެދެމޭ ކިޔާފަ. އެ ވާހަކަޔަކީ ސަރުކާރުގެ މާލޭގެ މި ހަ ފްލެޓް، ހަ ހައުސިން ޕްރޮޖެކްޓް. އެ ހަ ތަނުގަ ވެސް އަރާފަހުރި ޖޫރިމަނާތަކާ އެއްކޮށް ހުރިހާ ތަނެއްގެ ޖޫރިމަނާ މާފުކޮށްދިނުމަށް ލިޔަންވާނެ. އަދިވެސް އަޅުގަނޑުމެން ނިންމައިފިއްޔާ އެގޮތަށޭ އަޅުގަނޑު އެދެނީ. ތިބޭފުޅުން ނިންމަވަންޏާ ނިންމަވަދެއްވަން، އަޅުގަނޑަށް ފެންނަ ގޮތަކީ. ދެން އާދެ، އެހެން ބޭފުޅަކު އެދުނުތޯ؟ އައިފާން ދެން ސައީދު. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ކައުންސިލަރ ނަހުލާ ހަމަ ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ފްލެޓްތަކަކީ ހަމަ އެތަނުގަ ދިރިއުޅޭ ފަރާތްތަކަށް އަމިއްލަ ވާން ޖެހޭ އަނެއް ތަންތަން ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ އެއާއެކީ ނަހުލާ ހަމަ އެ ހުށަހެޅުއްވި އަދަދުވެސް ހަމަ އަޅުގަނޑު ތާއީދު ކުރަން. ދެން ޖޫރިމަނާ މާފުކުރުމުގެ ކަންތަކުގަ ހަމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަސްލު ހަގީގަތުގަ ރައްޔިތުންނަށް މި ސޯޝަލް ހައުސިން ގޮތުގަ މިދޭ ތަންތަނަކަށް މި ބޮޑެތި ޖޫރިމަނާ އަރުވާ ރައްޔިތުން އަތުން މި ފައިސާ އަތުލަން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަގީގަތުގަ ސޯޝަލް ހައުސިން މި ބޯހިޔާވަހިކަން އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ރައްޔިތުންނަކީ ވަރަށް ނިކަމެތި ހާލުގަ ދިރިއުޅޭ ރައްޔިތުންނޭ. މި ރައްޔިތުން އަތުން މިހާ ބޮޑެތި ޖޫރިމަނާތައް އަދި ކޮންމެސް އަނެއް ސަބަބެއް މެދުވެރިވެގެން، ހާލަތެއް މެދުވެރިވެގެން އެއްބައި ފަހަރު މި ކުލި ނުދެއްކި މިދަނީ. ދިޔުމުގެ ސަބަބުން އެބަހުރި ވަރަށް ބޮޑެތި އަދަދުން ޖޫރިމަނާ އަރާފަ. ދެން އަބަދުވެސް މި ޖޫރިމަނާ ދެއްކުމުގަ މިއުޅެނީ ތަނަށް ދައްކަން ޖެހޭ ކުލި ދެއްކުމުގެ ބަދަލުގަ ޖޫރިމަނާ ދައްކާ ހަލާސްކޮށްގެން މި ކުލި ދެއްކެނީ. އެހެންމަ މިގޮތަށް މި އޮތް އޮތުން ހަމަ އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން ނިންމާލުމަށް. ހަމަ އެއާއެކީ ހަމަ އަނެއް މި ޖޫރިމަނާ ގޮތުގަ މި ހަމަ އަރާފަހުރި ފައިސާތައް ހަމަ އަނެއް ވިލިމާލޭގަ މިހިރި ހަމަ ހުރިހާ ސޯޝަލް ހައުސިންތަކަށް އަރާފަހުރި ޖޫރިމަނާ ފައިސާޔާ ހުޅުމާލޭގެ ފްލެޓްތަކަށް ވެސް އަރާފަހުރި ހަމަ ޖޫރިމަނާ ފައިސާ. އަދި އެއާއެކީ މާލޭގަ މިހިރި ފްލެޓްތަކުގަ އަރާފަހުރި ޖޫރިމަނާ ފައިސާ ވެސް ހަމަ އަނެއް މާފުކޮށްދިނުމަށް ހަމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ހަގީގަތުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަށް ހުރިހާ ކަމެއް ބައްޓަން ކުރުމަކީ އަޅުމެން ރައްޔިތުންގެ މަންދޫބުން ގޮތުގަ ތިބޭ މީހުންނަށް އަނެއް ރައްޔިތުންނަށް ކޮށްދޭން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އަޅުގަނޑަށް މި ދެއްވި ފުރުސަތަށް. އަޅުގަނޑު ހަމަ އެޑް ކޮށްލަން މި މާލޭގަ މި އިންދަ ފަސް ފްލެޓް. އެތަނަށް އަޅުގަނޑު ހަމަ ދޭތެރެތެރެން ދަން. ވަރަށް ފަހުން ކައުންސިލަރ އިބްރާހިމް މުހައްމަދާ އެކީގަ އަޅުގަނޑުމެން ޒިޔާރަތެއް ކުރިން. ހަމަ ގިނަ ބޭފުޅުންގެ ހަމަ ރިކުއެސްޓަކަށް ވީ ދެއްތޯ ހަމަ މި ޖޫރިމަނާގެ މައްސަލަ ވަރަށް ބޮޑު ކަމަށް. ހަމަ ކައުންސިލަރ އިބްރާހިމް ވެސް އެކަން ފާހަގަ ކުރެއްވީމަ މާލޭގަ މިހިރަ ފަސް ފްލެޓުގަ ހަމަ މި މައްސަލަ އެބައޮތް ދެއްތޯ. އެހެންވީމަ އެއީ ހަމަ ދެން ހުޅުމާލެއަކީ ކުޑަކޮށް ތަފާތު ކަމެއް. ހުޅުމާލެއަކީ އެޗްޑީސީގެ ކޮންޓްރެކްޓްތަކެއް ހުރި ތަންތަން. އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް ފާސް ކުރެވިދާނެ ހުޅުމާލެ ފްލެޓްތަކުގެ ޖޫރިމަނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މާފުކޮށްދެއްވުމަށް. އަޅުގަނޑުމެންނަށް އިންފޮމޭޝަން އެނގޭ ކަންކަމެއް ވެސް ނޫން އެއީކީއެއް. އަޅުގަނޑުމެން މިއުޅެނީ އެނގިވަޑައިގަންނަވާނެ މި ކައުންސިލުން އަޅުގަނޑުމެން ވަރަށް ކުރިން ކައުންސިލް މީޓިންއަކުން ފާސް ކުރިން ހުޅުމާލޭގަ ހުރި ހުރިހާ ފްލެޓްތަކުގެ ޑީޓެއިލްސްތައް، އުޅެމުންދާ މީހުންގެ ޑީޓެއިލްސްތައް ފޮނުވައިދިނުމަށް. އަޅުގަނޑުމެން ލިޔުނީމަކާ ނުލިބޭ ޖަވާބެއް ވެސް. މި ރިމައިންޑަރ ސިޓީއެއް ވެސް ފޮނުވިން. އަޅުގަނޑުމެންނަށް އެ އިންފޮމޭޝަންތައް ފޮނުވަދޭށޭ ހުޅުމާލޭގެ ފްލެޓްތަކުގެ ގޯތިތަކުގަ އުޅޭ މީހުންގެ މައުލޫމާތުތައް. އެއަށްވެސް ޖަވާބެއް ނުދެއްވާ. އަޅުގަނޑުމެން ފޮނުވީ މި ގާނޫނަށްވެސް ރިފަރ ކޮށްފަ. ގާނޫނުގެ އިނދޭ މާއްދާއެއް، އެސްއޯއީސް ނޫނީ ސަރުކާރު ކުންފުނިތަކުން ވެސް މި ކައުންސިލްތަކަށް ޖެހޭނެ އެއްބާރުލުން ދެއްވާ. އެހެންވީމަ އެ މައުލޫމާތުވެސް ނުލިބި އަޅުގަނޑު މިތިބީ އިނގޭތޯ ހުޅުމާލޭގަ. ދެން ކައުންސިލާ އައިފާނެ ހުޅުމާލޭގެ ވާހަކަ ފާހަގަކުރީމަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ. އެހާވެސް އަޅުގަނޑުމެންނަށް މި އެއްބާރުލުން ނުލިބޭ ހުޅުމާލޭގަ މި އެޗްޑީސީގެ ފަރާތުން ބޭސިކް އިންފޮމޭޝަން. އަޅުގަނޑުމެންނަކީ ރައްޔިތުންނަށް ހިދުމަތް ދޭންޖެހޭ މީހުންނަށް ނޭނގޭ އެތާ އުޅޭ މީހުންގެ މައުލޫމާތު. އެ ހިސާބުގަ އަޅުގަނޑުމެން މިތިބީ. އިނގޭތޯ؟ އާދެ، އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ ވަރަށް ހަމަ ހިތާމަވެރި ވާހަކައެއް. ހަމަ ހަގީގަތުގަ އަޅުމެންނަށް ހަމަ އެޗްޑީސީގެ ފަރާތުން އަދި ސަރުކާރު ފަރާތުން ވެސް މިކަމުގަ މި ހުޅުމާލޭގަ މި ދިމާވެގެން އުޅޭ މައްސަލައިން އެއްވެސް ކަހަލަ ހައްލެއް ނުލިބި މި ދާ ދިޔުން ހަމަ އެއީ ހަމަ އަޅުގަނޑު ހަމަ ހިތާމަ ކުރާ ކަމެއް. އެއީ ހަގީގަތު އަޅުމެންނަކީ ރައްޔިތުންގެ މަންދޫބުން. ރައްޔިތުން އަޅުމެން އިންތިހާބު ކޮށްފަ މިހިރީ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތުކޮށް އެ ވާހަކަތައް ދައްކާ ސަރުކާރުން އެކަމުން ހައްލު، ސަރުކާރާ ގުޅިގެން ވެސް އެކަންކަން ހައްލު ހޯދާދޭން މޮތު. އެހެންވީމަ އެގޮތުގެ މަތިން ހަމަ ހުޅުމާލޭގަ އަދި އެޗްޑީސީ އެތަން އަތްގަދަކޮށް އެތަން އަނެއް އެތަނުގެ ރައްޔިތުން ހިސޯރުކޮށްގެން ގެންގުޅުން ކަމުގަ ވިޔަސް އަޅުން ގަބޫލެއް ނުކުރަން އެޗްޑީސީއަކަށްވެސް ރައްޔިތުން މިގޮތަށް ޖޫރިމަނާ ކޮށްގެން ގެންގުޅެވޭނެ ކަމަކަށް. ހަމަ އަޅުން ގަބޫލު ކުރަނީ ހަމަ އަޅުމެން އެޗްޑީސީ އަނެއް ހުޅުމާލޭގަ ދިރިއުޅެވޭ ރައްޔިތުންގެ ފަރާތުން ހަމަ އަޅުމެން ހަމަ ސިޓީ ކައުންސިލުން ހަމަ ރައީސް އޮފީހަށް ހަމަ މި ހުރިހާ ޖޫރިމަނާތަކެއް މާފު ކުރަން ހުށަހަޅާއިރު ހަމަ މާލެ ސިޓީ ކައުންސިލުން އެޗްޑީސީގެ ހުޅުމާލޭގަ ތިބި ފްލެޓްތަކުގެ ޖޫރިމަނާތައް މާފު ކުރަން ހުށަހަޅާ. ޝުކުރިއްޔާ. ފައިދާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެ ކުލި ގޮތަށް ހަމަ އަމިއްލަވާ ގޮތަކަށް ހަމަ ކުއްޔަށް ބަހާލާފަ ހަމަ މީސްމީހުންނަށް އެތަންތަން އަމިއްލަވާނެ ގޮތަށް ހަދާދިނުން ހަމަ ނަހުލާ ބުނިހެން. މި ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ތި ޖޫރިމަނާ މާފްކޮށްދޭން. މިހާރު 2023 ކެމްޕޭނަށް މި އިބްރާހިމް ސޯލިހު އަނެއް ނުކުމެވަޑައިގަންނަވާ ދެވަނަ ޓާމަށް ނުކުންނައިރު އެބޭފުޅާ ކެމްޕޭންގަ ހުރިހާ އެއްޗެއް މާފްކޮށްދެއްވާނެ. މާފް ބާވާލާފަ މި އަނެކަ ތި މާފްކޮށްދެއްވާނެ އެބޭފުޅާ. ދެވަނަ ޓާމަށް ނުކުންނައިރު އެބޭފުޅާ ކެމްޕޭންގެ ސްލޯގަންއަކަށް ވާނީ ހުރިހާ ޖޫރިމަނާ މާފްކޮށްދިނީމަ. އެހެންވީމަ ރަނގަޅު ދެން ގޮތަށް ރަނގަޅު ދެއްތޯ؟ އެހެންވެ އެގޮތަށް މި މިހާރު ދެން ޔާމީނު ކޯޓަށް ގެންދަވަން ކޮންމެ ދުވަހަކު ޖަލަށް ލާން ވެގެން އެ އިލެކްޝަނަށް ކުރިމަތި ލައްވާފާނެތީ ދެކޮޅު ދެކޮޅަށް އެ ދަންމަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހުށަހެޅުމެއް ހުށަހަޅާލަން ވެގެން މި މާލޭގަ، މާލެއާ ވިލިނގިއްޔާ އެއްކޮށް މިހިރަ، ވިލިމާލެއާ އެއްކޮށް މިހިރަ ސޯޝަލް ހައުސިން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ މިހިރި ތަންތަން މޭޔަރ ކުރިން ފާހަގަކުރެއްވި ހަތަނެއްގެ ވާހަކަ. އެތަންތަނުގެ އަރާފަހުރި ޖޫރިމަނާތަކަށް ލުއި ގޮތްތަކެއް ހޯދުމަށް ސަރުކާރާ މި ރައީސް އޮފީހުގެ ދަންނަވާ އަދި އެކަމުގަ އަޅުގަނޑުމެން ވަކާލާތުކޮށް، މަޝްވަރާކޮށް، މަސައްކަތް ކުރުމަށް މި ކައުންސިލުން ފާސްކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. އާދެ، ޝުކުރިއްޔާ. ސައިފްގެ ހުށަހެޅުމަށް އަޅުގަނޑު ވެސް ތާއީދު. އަޅުގަނޑު ހަމަ މި އެޗްޑީސީގެ ވާހަކަ އައިމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ އެއްޗެއް ބުނެލާނަމޭ. ޓޫރިސްޓް ރިސޯޓްތަކުގަ ތިބޭ ގެސްޓުންގެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެހެންވީމަ އަޅުގަނޑަށް ސިފަ ކުރެވެނީ އެޗްޑީސީ ނޫނީ ހުޅުމާލެ އެޗްޑީސީއަކީ އެއީ ޓޫރިސްޓް ވިޔަފާރި ކުރާ ތަނެއްގެ ގޮތުގަ، ގެސްޓް ހައުސް ވިޔަފާރި ކުރާ ތަނެއްގެ ގޮތުގަ. ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް އަޅުގަނޑުމެން ގޯތީގެ ވާހަކަ އެބަ ދައްކާ. މިހާރު ކާށިދޫ ކަނޑު ހިއްކާފަ ގޯތި ދޭ ވާހަކަ ވެސް އެބަ ދައްކާ. އަޅުގަނޑު ހިތަށް މިއަރަނީ މިހިން މި ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ބިން ހިއްކާފަ މާލެ ރައްޔިތުންނަށް ގޯތި ދެއްވަންވީ ނޫންތޯއޭ. ސިޓީ ކައުންސިލުން މިކަމަށް މަސައްކަތް ކޮށްދިނުމަށް މި ބޯޑުން މަސައްކަތް ކުރުމަށް ސަރުކާރާ ވާހަކަ ދައްކައިގެން ރައްޔިތުންނަށް ގޯތި ހޯދާ ދިނުމަށް މި ގެސްޓް ހައުސް ވިޔަފާރި ހުއްޓާލާފަ ގޯތި ހޯދާ ދިނުމަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ދިނީ ގެސްޓް ހައުސް. ހަމަ ދިނީ ގެސްޓް ހައުސް ހެދި. މާފް ކުރާކަށް ވާހަކަ ދައްކަމާ. ބައިބަޔަށް ބަހާލަން އަޅުގަނޑު ގެންދާނަން ވޯޓު. އެއްކަމަކަށް މި ވިލިމާލޭގެ ފްލެޓް އަމިއްލަ ނުކުރެވޭ މައްސަލަ މިއޮތީ. އެހެންވީމަ މާލޭގަ މިހިރަ އެހެން ފްލެޓްތަކެކޭ އެއްގޮތަށް ވިލިމާލޭގެ ފްލެޓްތައް ވެސް އަމިއްލަ ކުރުމުގެ ފުރުސަތު އެ ފްލެޓްތަކުގެ ފަރާތްތަކަށް ދޭން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ. އެހެންވީމަ އިއްތިފާގުން ފާސްވި. އިބްރާހިމް އަބޫބަކުރު. އާދެ. އާދެ، 14 ބޭފުޅުންގެ ވޯޓު ލިބުނު. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު މި ހުށަހަޅަނީ ކުލީގެ ވާހަކަ. އިނގޭތޯ؟ ވިލިމާލޭގެ ފްލެޓްތައް އަމިއްލަ ކުރާނަމަ ކުލި ހަލާސް ކުރަން ޖެހޭނެ. އެހެންވީމަ ނޫނިއްޔާ މަހުން މަހަށް ދައްކަން ޖެހޭ އަދަދު ހަލާސް ކުރަން ޖެހޭނެ. ހުށަހެޅިފަ މިއޮތީ މަދުވެގެން 2390 ރުފިޔާ ކޮންމެ މަހަކު ދައްކާ ބާކީ އޮތް އަދަދު ހަމަކޮށް، ކުލީގެ އަދަދު، މި ފްލެޓްގެ އަދަދު، ފްލެޓްގެ އަގު ހަމަކުރަން. ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވަން އެދެން. މަދުވެގެން 2390 ރުފިޔާ ދައްކާ ގޮތަށް މަދުވެގެން، އެންމެ މަދުވެގެން. މާނަޔަކީ އެ މީހާ އެއަށްވުރެ ގިނައިން ވެސް އަދި ވޯޓަކަށް ނާހާތަ؟ އާދެ، އެހެންވީމަ، މި ވިލިމާލޭގެ ފްލެޓްތައް އަމިއްލަ ކުރަން ބޭނުންވާ ފަރާތްތަކުން ކޮންމެ މަހަކު މަދުވެގެން 2390 ރުފިޔާ ދައްކާ ފްލެޓުގެ އަގުގެ ބާކީ އޮތް އަދަދު ހަމަކުރަން ފުރުސަތު ދޭން. ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވަން އެދެން. 10އެއް އެބަވޭ. އާދެ، އިބްރާހިމް އަބޫބަކުރު މިހާރު ވަކިވެއްޖެ ކަންނޭނގެ. އާދެ، 10 ވޯޓު ލިބިއްޖެ. ދެން ވަކިގޮތަކަށް ވޯޓު ދެއްވަން. މި އަޅުގަނޑަށް ފާހަގަކުރެވުނު ތިން ހުށަހެޅުމެއް. އެއް ހުށަހެޅުމަކީ، މި މާލެއާ ވިލިމާލޭގަ މިހިރަ ހަ ސޯޝަލް ހައުސިން ފްލެޓް، އެ ހަ ފްލެޓްގެ ޖޫރިމަނާގެ މައްސަލަ، ޖޫރިމަނާ މާފް ކޮށްދެއްވުމަށް ރައީސް އޮފީހަށް ފޮނުވުމަށް ހުށަހެޅި ތާއީދު ލިބުނު. މާލެއާ ވިލިމާލެއާ އެއްކޮށް ހުޅުމާލޭގެ ވެސް ފްލެޓްތަކުގެ ޖޫރިމަނާ މާފް ކޮށްދެއްވުމަށް އެދި ރައީސް އޮފީހަށް ހުށަހަޅަން ތާއީދު ލިބުނު. އަދި އެއަށްވުރެ ތަންކޮޅެއް މި ތަފާތު ގޮތަކަށް ޖޫރިމަނާއަށް ލުއި ގޮތްތަކެއް ހޯދާދިނުމަށް ސަރުކާރަށް ހުށަހަޅައިގެން ދަންނަވައިގެން އެކަމަށް މަސައްކަތް ކުރުމަށް ހުށަހަޅާ ތާއީދު ލިބުނު. ތިން ގޮތެއް ލިބުނު. އެހެންވީމަ، މީގަ މި ފުރަތަމަ އަޅުގަނޑު މާލެއާ ވިލިމާލޭގެ މިހިރަ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ހުރި ހަ ފްލެޓްގެ ޖޫރިމަނާގެ މައްސަލަ، ޖޫރިމަނާ މާފް ކޮށްދެއްވުމަށް މި ރައީސް އޮފީހަށް ހުށަހެޅުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. 10އެއް އިނގޭތޯ. ދެން ވަކިގޮތަކަށް އެކަމުގަ އެހެން އެގޮތަށް އެ ފާސްވީ. ދެން ހަމަ މިއާ އިންކްލޫޑް ވާ އެހެން ހުށަހެޅުމެއް އޮތީމަ އެ ހުޅުމާލެ ލައިގެން އަޅުގަނޑު އެ ވޯޓަށް އަހާލާނަން. މާލެއާ ވިލިމާލެއާ އެއްކޮށް ހަމަ ހުޅުމާލޭގެ ފްލެޓްތައް. ހުޅުމާލޭގެ ވާހަކަ. ފަހެއް. ހުޅުމާލޭގެ ފްލެޓްތައް ވެސް ހިމެނޭ ގޮތުން މި ޖޫރިމަނާގެ މައްސަލަ މި ރައީސް އޮފީހަށް ފޮނުވާ ޖޫރިމަނާ މާފް ކުރުމަށް ދެންނެވުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ހުޅުމާލެ ހިމެނޭ ގޮތަށް. ނުވަ، 10އެއް. އެހެންވީމާ ހުޅުމާލެ ވެސް ހިމަނައިގެން ހުށަހަޅާ ގޮތަށް ފާސް. ބޭނުންވާ ބޭފުޅުން އެބަތިބިތޯ؟ ނޫނީ އެގޮތަށް ވަކި ގޮތަކަށް ވޯޓް ދެއްވަން ބޭނުން ނުވަނީ ތިން ބޭފުޅުން. އެގޮތަށް ތާއީދު ނުކުރައްވަނީ ކިތައް ބޭފުޅުންތޯ؟ އެކެއް، ދޭއް. ދެން ޖޫރިމަނާއަށް ލުޔެއް ހޯދާދިނުމަށް މި ސަރުކާރަށް ހުށަހަޅައިގެން ދަންނަވާ އެކަމަށް މަސައްކަތް ކުރުމަށް ތާއީދު ކުރާ ބޭފުޅުން. އޯކޭ. އަޅުގަނޑު އެހެންވީމާ އެސްޖީ އަރިހުގަ އެދެން، މި އަމިއްލަ ކުރުމުގަ މި އެގްރީމަންޓު އަމިއްލަ، އަޅުގަނޑު އަމިއްލަ އެދެން އަމިއްލަ ކުރުމުގެ އެގްރީމަންޓް މި ސިނަމާލެ ހަތަރެއްގެ ރައްޔިތުންނާއެކީ ލަސްނުކޮށް ހެއްދެވުމުގެ މަސައްކަތް މިއަދު ކައުންސިލް ނިންމި ގޮތަށް ތާއީދު، މި އެއްބަސްވެލައްވާ ބޭފުޅުންނާއެކީ ހެއްދެވުން ކުރިއަށް ގެންދެވުމަށް. އަދި ޖޫރިމަނާ މާފު ކުރުމަށް އެދި މި ރައީސް އޮފީހަށް ފޮނުވުމުގެ ކަންތައް. މާލެއާ ވިލިމާލެ އަދި ހުޅުމާލޭގެ ފްލެޓްތައް ވެސް މި ޖޫރިމަނާގެ މައްސަލަ. ދެން އަޅުގަނޑުމެންނަށް އިނގޭ މައުލޫމާތަކީ މާލެއާ ވިލިމާލޭގެ ފްލެޓްތަކުގެ ޖޫރިމަނާގެ އަދަދުތައް އިނގޭނެ. އެހެންވީމަ އެ އަދަދުތައް ހިމަނުއްވާ ފޮނުއްވަވާނެ. ދެން ހުޅުމާލޭގެ އަދަދުތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ދަންނަވާނެ ހުޅުމާލޭގެ ފްލެޓްތަކަށް ވެސް ރައްޔިތުން ދައްކަން ހުރި ޖޫރިމަނާގެ ފައިސާ މާފުކޮށްދެވުމަށް ކައުންސިލްގެ ފަރާތުން އެދޭ ވާހަކަ. ދެން މިއޮތީ ރައްކާތެރިކަމާ ގުޅޭ ކަމެއް. މި މާލެއާ ހުޅުމާލޭގަ، ވިލިމާލޭގަ މިހިރަ އަޅުގަނޑުމެން ބަލަހައްޓާ ފްލެޓްތަކުގެ ސަރަހައްދުގަ ހަގީގަތުގަ ހިނގާ ވަރަށް ނޭދެވޭ ކަންކަން، ނުރައްކާތެރި، މި އެންޓި ސޯޝަލް ކަންކަން. އެހެން ރައްކާތެރިކަން ގާއިމް ކުރުމަށްޓަކާ ސީސީޓީވީ ނިޒާމް ގާއިމްކޮށް، ސެކިއުރިޓީ ބެލެހެއްޓޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް މަޝްވަރާ ކޮށްލަން. އެއީ، އަޅުގަނޑުމެން ބެލި ބެލުމުގަ މާލޭގަ މި ޕޮލިސްގެ ކޮންމެސް ވަރެއްގެ ނިޒާމެއް އޮވޭ. އެހެންނަމަވެސް، މި އެކަށީގެންވާ ގޮތެއްގަ މި ނުބެލެހެއްޓޭކަން އެ ސަރަހައްދުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެނގިފަވާ ކަމަށް ވަނީ ދެއްތޯ ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު. ދެން އަދި ވިލިމާލޭގަ އެއްވެސް ވަރަކަށް ނުހުރޭ ކެމެރާއެއް ދެއްތޯ ނަހުލާ. އެހެންވީމަ މި އަނެއްކާ ވަރަށް އަނދިރިކޮށް އޮންނަނީ ވެސް. އެހެންވީމަ މި ރައްކާތެރިކަން ގާއިމް ކުރުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގެ ތެރޭ އަޅުގަނޑުމެންގެ ސެޕްގަ ހިމެނިފަ އޮތް ކަމެއް މި ރައްކާތެރިކަން ގާއިމްކޮށްދިނުމުގަ މި މޮނިޓަރިންގ ބަޔަށް މި އަޅުގަނޑުމެން އިންވެސްޓް ކުރާ ގޮތަށް. އެހެންވީމަ، އެގޮތުން މިވާނީ މި މައްސަލަ ހައްލުވަނީކީ ނޫން. އެހެންނަމަވެސް މިކަން ކުރާ ފަރާތްތައް ކޮންމެސް ވަރަކަށް މި ހެޒިޓޭޓް ވާނެ ކެމެރާ ހުރިއްޔާ. އެހެން އެގޮތުން ކުރާ ކަމެއް ސީސީޓީވީ ހަރުކުރުމަކީ. ދެން އެހެންވީމަ، މިކަމާ ބެހޭ ގޮތުން މަޝްވަރާ ކޮށްލާ އަޅުގަނޑުމެން ނިންމާ ގޮތެއް ކަށައެޅުމަށް. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މި ތި ފާހަގަކުރައްވާފައި މައްސަލައާ ގުޅޭ ގޮތުން، ހުށަހަޅުއްވާފައި ކަންތަކާ ގުޅޭ ގޮތުން، ހަގީގަތުގަ ސިނަމާލެ މާލެ ހިޔާ ފްލެޓްތަކުގެ މި ސެކިއުރިޓީ ކަންތައް އޮތީ ވަރަށް ބޮޑުވެފަ. އެތަނުގަ ތި ވިދާޅުވާހެން ނޭދެވޭ އެތައް ކަމެއް ހިނގަމުންދޭ. އަޅުގަނޑު ހިތުން ސެކިއުރިޓީ މި ބެލެހެއްޓުމަށްޓަކާ ސީސީޓީވީ ނިޒާމް ހަރުކުރުމަކީ ހަމައެކަނި އޭގެ ހައްލެއް ނޫން. އަޅުގަނޑުމެން ސީސީޓީވީ ނިޒާމްގެ ވާހަކަ ދައްކާއިރު ފުލުހުންނާ އެބަ ވާހަކަ ދައްކަން ޖެހޭ މި ކައުންސިލުން. އެއަށް މިއަށްވުރެ ހަރުދަނާ ގޮތެއްގެ މައްޗަށް އެތަން ބެލެހެއްޓެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެހެން އިންތިޒާމްތަކަކަށް މިތަން ބެލެހެއްޓުން އެބަ ދާންޖެހޭ. މިހާރު މި ބަލަހައްޓާ ގޮތަށް ބަލަހައްޓާގެން އެތަނުގެ އަންހެނުންނާ، ކުޑަކުދިންނާ، ވަލްނަރަބަލް މީހުންނާ، ސޯޝަލީ ވެސް އަދި އެހެން ގޮތްގޮތުން ވެސް ވަލްނަރަބަލް މީހުން، މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ބައިވަރު އެތައް ބޮޑު ކޮމިއުނިޓީއެއް އުޅޭ ތަނެއް. އެކަމު އެތަނުގަ މަސްތުވާތަކެއްޗާ އެތައް ބައިވަރު ކަންތައްތަކެއްގެ ބިރު އެބައޮތް. އެ ބިރުގަ މީހުން ދިރިއުޅެމުން ދަނީ. އެހެން އަޅުގަނޑުމެން މިވަގުތު ހިތްހަމައެއް ނުޖެހޭ އެތަނުގެ ސެކިއުރިޓީ ބެލެހެއްޓެމުންދާ ގޮތާ ގޮތެއް. މިހާރު އަޅުގަނޑުމެން ފުލުހުންނާ ވާހަކަ ދައްކަން ކޮންސްޓެބަލަރީ ފުލުހުންނާ އެކަހަލަ ކަންތަކެއް ކުރެވޭތޯ މަސައްކަތްކުރާ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ހިތުން ފުލުހުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ މި އެދުނީމަ އެކަމަށް އެއްބާރުލުން ލިބޭނެ. އަޅުގަނޑުމެންނާ އެބޭފުޅުން މަޝްވަރާ ކުރައްވާނެ، ވާހަކަ ދެކެވޭނެ. އެހެންވީމަ ފުލުހުންނާ ވެސް މީގަ ވާހަކަތަކެއް ދެއްކުމަކީ ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެން މިކަމުގަ ސިނަމާލެ މާލެ ހިޔާ ފްލެޓްތައް ހިމެނޭ ސަރަހައްދުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ރައްކާތެރިކަން ކަށަވަރު ކުރުމާ ގުޅޭ ގޮތުން މި ފުލުހުންނާ މަޝްވަރާކޮށް އަޅަން ހުރި ފިޔަވަޅުތައް އެޅުމަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑުގެ ހިޔާލަކީ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، ފުރަތަމަ ކަމަކަށް ކައުންސިލަރ ސައިފް މިހާރު ޕޮލިހުންނާ މަޝްވަރާ ކޮށް، އެތާ ބަހައްޓާފަ ހުރި އެއްވެސް ކެމެރާއަކުން ފުޓޭޖެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެތާގަ ނުކުރާކަށް ކަމެއް ނެތް. ހަމައެކަނި ސެކިއުރިޓީ އެކަންޏެއް ނޫން. ވާހަކައަކީ އެތާގެ މެއިންޓެނެންސާ މި ހުރިހާ ކަމެއް ވެސް އޮތީ ބޮއްސުންލާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ޕޮލިހުން، ސިޓީ ކައުންސިލްގެ ޕޮލިހުން ނަގާ ވާހަކަ ދައްކާފަ އިން ވާހަކަ އަޑުއެހިން. ލައްބަ، ލައްބަ. އެހެންވީމަ، އޭގެ ދަށުން ހަމަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެގޮތަށް ކެމެރާ އާ އެއްޗެއް ހަމަ. އެއީ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ ކައުންސިލަރ އިބްރާހިމް ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ހަގީގަތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ސީސީޓީވީ ހަމަ ކެމެރާ ނިޒާމް ގާއިމް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ މިހާރުވެސް އޯލްރެޑީ ޕޮލިހުންގެ ސީސީޓީވީއަށް ނާރާ ގިނަ ފަހަރު ހަމަ ގިނަ ފަހަރު މި ދިމާވާ ކަންތައްތައް ހަމަ އެއްބައި ފަހަރު ހަމަ ހުރޭ ނާރާ. ދެން އަރާފަ ދާ ފަހަރުވެސް ދޭ، ނާރާ ދާ ފަހަރުވެސް ދޭ. އެހެންމަ އަނެއް މި ސެކިއުރިޓީ ނިޒާމް ވަރުގަދަ ކުރުމަކީ ހަމަ އަޅުމެންނަށް އޮތް ކަމެއް. މިކަން ވަރުގަދަކޮށް ހަމަ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ހަމަ އަޅުމެން އެބަޖެހޭ ކުރަން. އެހެންމަ ހަމަ ކައުންސިލަރ އިބްރާހިމްގެ އަނެއް އެ ދާއިރާއަށް ނިސްބަތްވާ ދާއިރާ ކަމަށް މި ފްލެޓް ސަރަހައްދު ވެފަ، އެ ދާއިރާގަ މިކަހަލަ ބައިވަރު މައްސަލަތައް ހުރުމާ އެކީ ހަމަ އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން ހަމަ މިކަން ކުރިއަށް ގެންދިއުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި ސައިފަށް ނޭނގޭނެ އިނގޭތޯ މި ޕޮލިހުން އެކަނި ކުރެވޭ ކަމެއް ނޫން. މި ތިބޭފުޅާ ޑުބާއީއަށް ދިޔައްޖެ އިނގޭނެ މުޅި ތާ އޮންނަ ސީސީޓީވީ ކެމެރާ. އަހަރުމެން އެތާ ނުހުރޭ ޕޮލިހެއް ވެސް އެއްވެސް މީހަކު ފެންނަ ޖެހިގެން ހުންނަ ފިހާރައެއް ވަނަސް އިނގޭނެ، މަގުން ކްރޮސް ކުރިޔަސް އިނގޭނެ، ރީނދޫ ނާޅާ ހުރިތަން އެހެން ތަނަކުން ކްރޮސް ކުރިޔަސް އިނގޭނެ. އެހެންވީމަ ސީސީޓީވީ ކެމެރާއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މިތަން މޮނިޓަރ ކުރެވޭނީ މިރަށް މިހާރު ހުރިހާ ރަށްރަށް މޮނިޓަރ ކުރެވޭނެ އެގޮތަށް. އެހެންވީމަ ޕޮލިސްއެއް ނޫން މީގަ މުހިއްމީ ހަމަ ސީސީޓީވީ ކެމެރާ ވަށާގެން. އަނެއްކާ ހަމަ މި އެތާގަ ޑަބްލިއުޑީ ވެސް ޖަހާފަ އިންނަނީ ފާހާނާ. ދެން އަހަރެން ބުނަން މިތާގަ އިންނަ ޑަބްލިއުޑީ އެއީ. އެކަމަކު ވޯލްޑް ޑިވެލޮޕްމަންޓް، ވިމެން ޑިވެލޮޕްމަންޓް މި ގޮތަށް އިންނަ ގޮތެއް. އެހެން އެ މީހުން އެގޮތަށޭ އިންނަނީ. އެއީ އަޅުގަނޑު ދަންނަވަނީ. ޒާމިރު. އާދެ، ޝުކުރިއްޔާ. މި ސީސީޓީވީ ސިނަމާލެ މާލެ ހިޔާ ފްލެޓްތަކުގެ ހިމެނޭ ސަރަހައްދުގަ ސީސީޓީވީ ކެމެރާ ހަރުކުރަން އަޅުގަނޑު ހަމަ ތާއީދު ދެން. ސައިފް އެ ދެއްކެވި ވާހަކަ ވެސް އަޅުގަނޑު ތާއީދު. އެއީ މިހާރު ސީސީޓީވީ ކެމެރާ އެތާކު މަދެއް ނޫން. އެކަމަކު މިހާރު އެ ކެމެރާތަކުން އެ ފެންނަ ފޮޓޯއޭޖް މާލެ ސިޓީ ކައުންސިލްގެ ސެކިއުރިޓީއަށް ފްލެޓް ބަލަހައްޓާ މީހުންނަށް ނުލިބޭ ނުލިބުން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ފުލުހުންނާ ވެސް އެކަމާ މިވަގުތުން މިވަގުތު ވެސް ވާހަކަ ދައްކަން އެބަ ޖެހޭ. ހަމަ އެއާ އެއްކޮށް ސިނަމާލެ މާލެ ހިޔާ ފްލެޓް ހިމެނޭ ސަރަހައްދުގަ ސިޓީ ކައުންސިލްގެ ފަރާތުން ކެމެރާތަކެއް ހަރުކޮށްފިކަން ވެއްޖިއްޔާ، ކައުންސިލަށް އެތަނުގަ ހިނގާ ކަންތައްތައް ބެލެހެއްޓުން މިހާރަށްވުރެން ބޮޑަށް މޮނިޓަރކޮށް ބެލެހެއްޓުމަށް ފަސޭހަވެގެން ދާނެ. އަދި ކުރިއަށް އެތަނުގަ ކައުންސިލުން ނިންމާފަ އޮތީ އިތުރު ކެމެރާތައް މާލޭގެ އެކި ސަރަހައްދުގަ ހާއްސަކޮށް މިސްކިތްތަކުން ފެށިގެން ސެކިއުރިޓީއަށްޓަކާ ކެމެރާތައް ހަރުކުރަން. އަދި ހަމަ އެ ކެމެރާތައް ބެލެހެއްޓެމުން ދާނީ ވެސް ހަމަ ފުލުހުންނާ ގުޅިގެން، ސިޓީ ކައުންސިލާ ގުޅިގެން ހަމަ އެކަން ކުރެވެމުން ދާނެ. އެހެންވީމަ މިކަން ފެށުމުގެ ގޮތުން ހަމަ ވަރަށް މުހިއްމު އެ ދާއިރާގެ ކައުންސިލަރ އެ ހުށައެޅި ހަމަ މާލެ ހިޔާ ފްލެޓްތަކުގެ ކެމެރާ ހަރުކުރުން މިވަގުތުން މިވަގުތަށް ވެސް ހަމަ މުހިއްމުކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މިސްކިތްތަކުގެ ސީސީޓީވީ ޕްރޮޖެކްޓް އެބަ ހިނގާ މިހާރު ހަމަ ވަރަށް ބާރަށް. އިރާދަކުރެއްވިޔާ ރޯދަ މަހަށް ނިމޭނެ ކަމަށް ބެލެވެނީ. ދެން އެހެންވީމަ މި ސިނަމާލެ މާލެ ހިޔާ ފްލެޓްތައް ހިމެނޭ ސަރަހައްދުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ސީސީޓީވީ ނިޒާމް ގާއިމްކޮށް، ސެކިއުރިޓީ ބެލެހެއްޓޭނެ ގޮތް ހަމަޖެއްސުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވީ މިވަގުތު ތިއްބެވީ 13 ބޭފުޅުން. ތާއީދު. ޝުކުރިއްޔާ. ވީމަ މި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ މި މިއަދު އަޅުގަނޑުމެން 1 ޖަހާއިރު ޕާކިން ސްލޮޓްތަކަށް އެޕްލައި ކުރުމަށް ފުރުސަތު ހުޅުވާލަން މިވަނީ ނިންމާފަ. ދެން އެނގިވަޑައިގަންނަވާ ފަދައިން މީ އަޅުގަނޑުމެން މި ނިންމާފަ ކައުންސިލުން ފާސްކޮށްފަ އޮތް ކަމެއް. އެކަމަކީ އަޅުގަނޑުމެން މި ކައުންސިލުން އުސޫލެއް ފާސްކޮށްފަ އޮތް ކަމެއް. އެހެންވީމަ މިކަންތައް މި ކުރިއަށް މި ގެންދަނީ މާލޭގެ އެންމެ ބޮޑުވެފަ އެއް މައްސަލަޔަކީ ޕާކިން މައްސަލައެއް ވެފަ. އެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ ކައުންސިލްގަ މަޝްވަރާ ކޮށްފަ އެކަން ކުރިއަށް ގެންދަނީ. ދެން މިއަދު މި ކުރިއަށް ގެންދާ ގެންދިޔުމުގަ މި އަޅުގަނޑުމެން ކުރިން ފާސްކޮށްފައި އުސޫލަށް ކުޑަ އިސްލާހެއް ވެސް މި އެލްބީޑީ ކޮމިޓީން އިދާރީ އިސްލާހެއް ވެސް ގެނެސްފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ކޮމިޓީގެ މުގައްރިރު ކުޑަކޮށް އެ ވާހަކަ ދަންނަވާލެއްވުމަށް ފަހު މި އަދި ކޮމިޓީގެ އެހެން ބޭފުޅަކު ވެސް އެއަށް އިންޓަރެކްޓް ކުރައްވަން ބޭނުންވިއްޔާ ކޮށްލެއްވުމަށް ފަހު އެ އެންޑޯސް ކޮށްލެއްވުން ވެސް. އަދި އެއަށްފަހު އަޅުގަނޑު މި ދަންނަވާލާނަން މި ކުރިއަށް ދާނެ ގޮތް. ޝުކުރިއްޔާ. އާދެ. އާދެ. ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުމެން މި މިއަދު ޕާކިން ސްލޮޓަށް މި ހުޅުވާލާއިރު، މި ޕޯޓަލް ހުޅުވާލާއިރު، މި ޕާކިން ޖާގަ ދިނުމުގެ އުސޫލަށް މި ވަނީ ތިން ބަދަލެއް، އަނެއް އިސްލާހެއް ގެނެވިފަ. ދެން މި އިސްލާހުތައް އަޅުގަނޑު ކިޔާލަދޭނަން. މީގެން އަޅުމެން ފުރަތަމަ ގެނެވުނު އިސްލާހަކީ މި އަނެއް ޕާކް ކުރުމުގެ ޖާގަ ދިނުމަށް ބަލާނެ ކަންކަން. ފަސްވަނަ މާއްދާގެ، ފަސްވަނަ މާއްދާގެ މީމަށް އަޅުމެން ގެނައި އިސްލާހަކީ، ޕާކިން ޖާގައިން އެދޭ ފަރާތަކީ ވެހިކަލް ވެރިފަރާތް ކަމުގަ ވާންވާނެ. ނަމަވެސް، ދެން މި އަޅުމެން އިތުރު ކުރި ބައި، ނަމަވެސް، ވެހިކަލެއް ގަނެ ރަޖިސްޓްރީ ބަދަލު ނުކުރެވި ވާނަމަ، އެ ވެހިކަލެއް ގަނެފަ ވާކަމުގެ ލިޔުން ނުވަތަ އެއްބަސްވުމުގެ ކޮޕީ އެޕްލިކޭޝަނާ އެކީ ހުށަހަޅަންވާނެ. މިގޮތަށް އަޅުމެން މި ބަދަލު ގެންނަން ޖެހުނީ ހަގީގަތުގަ މާލެ ސިޓީގަ އެބައުޅޭ ވަރަށް ބައިވަރު ވެހިކަލް އެބަހުރި އެކި އެކި ފަރާތްތަކުން ގަނެފަ ތިބި ވެހިކަލް. އެކަމަކު، އެ ވެހިކަލް އެމީހާއަށް ގަރާޖެއް ނުލިބުމުގެ ސަބަބުން އެ ވެހިކަލްގެ އޯނަރޝިޕް އޭނަގެ ނަންމައްޗަށް ބަދަލު ނުކުރެވި. ދެން އަޅުމެންގެ އުސޫލު މި ހެދިފަ އިން ގޮތުން ވެއްޖެޔާމު މި އެމީހާއަށް އެ ފުރުސަތު އެބަ ގެއްލޭ، އޭނައަކަށް ނޯވޭ މި ޕާކިންއަކަށް އެދުމުގެ ފުރުސަތު. އަޅުމެންގެ އުސޫލުގަ މި އިންނަނީ ވެހިކަލްގެ ވެރިފަރާތަށޭ ވެހިކަލްގެ ޕާކިންއަށް އެދެވޭނެ. އެހެންމަ އެމީހާ އެއްކަލަ އަނެއްކާވެސް ގަނެފަ އޮތް މީހާގެ އަނެއް ނަމުގަ އޭނަ ހުށަހަޅަން މި ޖެހެނީ މި ޕާކިންއަށް. އެހެންމަ މިގޮތަށް މިކަން އޮތުމާއެކީ އަޅުމެންނަށް، އަޅުމެން ހަމަ ކޮމިޓީގަ ބައްދަލުވުން ބާއްވާ ހަމަ ކޮމިޓީގެ މަޝްވަރާ މަތިން ނިންމީ މި އުސޫލަށް ބަދަލު ގެންނަން، އުސޫލަށް ބަދަލު ގެނެސް މި ވީހާވެސް ގިނަ މީހުންނަށް މި ފުރުސަތު ފަހިވެގެން ދާނެ ގޮތަށް މިކަން ކުރަން. އެހެން އަޅުމެން މި އިސްލާހު މި ގެނައީ ޕާކިން ޖާގަ އެދޭ ފަރާތަށް ވެހިކަލް ވެރިފަރާތް ވާންވާނެ. ނަމަވެސް ވެހިކަލް ރަޖިސްޓްރީ ބަދަލު ނުކުރެވި ވާނަމަ، ވެހިކަލް ގަނެފާކަމުގެ ލިޔުމެއް ނުވަތަ އެއްބަސްވުމުގެ ކޮޕީ އެޕްލިކޭޝަނާއެކީ ހުށަހަޅަންވާނެ. ދެން އަޅުމެން އަނެއް ހުށަހެޅި އިސްލާހު ޕާކިން ހުއްދައިން އެދޭ އުޅަނދަކީ މިހާރު ދުއްވޭ ފަދަ ހާލަތުގައި އުޅަނދެއް ކަމުގަ ވާންވާނެ. އެވެސް ހަމަ އަޅުމެން ގެނައި އިސްލާހެއް. ދެން ތިންވަނަ އިސްލާހަކަށް އަޅުމެން ގެނައީ، މި އުސޫލް، މި ގަވާއިދުގެ 14 ވަނަ މާއްދާގެ ކާފުގައި އިން އިސްލާހު އަޅުމެން އެ އިސްލާހު ނަގާފަ، އިސްލާހު މި ބަދަލުކުރީ މި ފަސްވަނަ މާއްދާގެ ދަށަށް އަޅުމެން އެ އިސްލާހު މި ގެނައީ. އެ އިސްލާހު އަޅުމެން އާ ނުކުތާއެއް ގޮތުގަ އަޅުމެން މި އެޑުކުރީ، އަނެއް ޕާކިން ސްލޮޓް ލިބިވަޑައިގަންނަވާ ފަރާތުން މާލެ ސިޓީ ކައުންސިލަށް ދައްކަންޖެހޭ އެއްވެސް ފައިސާއެއް ވާނަމަ، އެގްރީމަންޓްގަ ސޮއިކުރުމުގެ ކުރިން އެ ފައިސާ ދައްކާ ހަލާސް ކުރަން ވާނެ. އެއީ އެގްރީމަންޓާ ހަމަޔަށް ދެވުނީމަ މި އެގްރީމަންޓް ހަދާއިރު މި ބަލަނީ އެ މީހާ އެއްވެސް ފައިސާއެއް ދައްކަން އޮތްތޯ. މިގޮތަށް މިކަން ނިންމަން ޖެހުނީ ހަގީގަތުގަ ވަރަށް ކުޑަކުޑަ މުއްދަތެއް ތެރޭގަ. ދެން މާލެ ސިޓީއަށް އެއްވެސް އެއްޗެއް ދައްކަން އޮތްތޯ ބަލަން ވެގެން ވަރަށް ގިނަ ބަޔަކު މި ހުޅުވާލީމަ މި ފުރުސަތު ތެރޭގަ މި، އަނެއް، މި ލިޔުން ހޯދަން އަންނާތީ އެންމެންނަށް އެ ފުރުސަތު ނުލިބިދާނެތީ ވީހާވެސް ގިނަ ބަޔަކަށް މި ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން މިގޮތަށް މި އިސްލާހަށް ބަދަލު ގެނެވުނު. އެހެންމަ، އަނެއް، އަދިވެސް، އަނެއް، މި ޕާކިން ސްލޮޓްގެ އެގްރީމަންޓް ހެދޭނީ އެމީހާ ސިޓީ ކައުންސިލަށް ފައިސާ ދައްކަން އޮވެއްޖާމަ އެ ފައިސާ ދައްކާ ނިމުނީމަ އެ އެގްރީމަންޓް ހެދޭނެ. އެކަމަކު، އަނެއް، ކުރީގަ ވެއްޖާ މި އިންނަނީ މި ލިޔުން ހޯދައިގެން ނޫނިއްޔާ މީނައަކަށް މި، އަނެއް، އެ ޕާކިން ސްލޮޓަކަށް، އަނެއް، އެޕްލައިއެއް ނުކުރެވޭނެ ކަމަކަށް. އެހެން މިހާރު މި އިން ގޮތުން ޕާކިން ސްލޮޓަށް އެޕްލައި ކުރެވޭނެ މި ލިޔުން ނެތް ކަމުގަ ވިޔަސް. އެހެންމަ މި ފަސްވަނަ މާއްދާގެ ލާމަށް އާ މާއްދާއެއް ގޮތުގަ، އާ އަކުރެއް ގޮތުގަ އަޅުމެން ވަނީ މި މާއްދާ، މި 14 ވަނަ މާއްދާގެ ކާފުން އޭތި އުނިކޮށް، ފަސްވަނަ މާއްދާގެ ލާމަށް އާ ނުކުތާއެއް ގޮތުގަ އެޑުކޮށްފަ. ދެން މީގެ އިތުރުން ދެން އަޅުމެން މި އަނެއް، އާދެ، އެއީ އަޅުމެން މި އުސޫލަށް ގެނައި އިސްލާހުތަކަކީ. ދެން އޭގެ އިތުރުން އަނެއް، އާދެ، މިހާރު ކުރީގެ އުސޫލު ހެދިފައިން ގޮތުން ވެއްޖެއްޔާ މި އިންނަނީ މާލޭ ސިޓީއަށް ރަޖިސްޓްރީ ކޮށްފަ ހުރި އުޅަނދުތަކަށް އެކަނި މި ސްލޮޓަށް އެޕްލައި ކުރެވޭ ގޮތަށް. އެކަމަކު އަނެއް އަޅުގަނޑުމެންގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒު މި ކުރިންވެސް ވާނެ މި ހަމަޖައްސާ ދެއްވާފަ މާލޭގަ މިހާރު ހުރި އެހެން ޒޯންތަކުގެ ވެހިކަލްތަކަށް މާލޭ ސިޓީއަށް ރަޖިސްޓްރީ ކުރުމުގެ ފުރުސަތު ހުޅުވާލާ. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ހަމަ ގަވާއިދަކާ އުސޫލެއް ހެދިގެން 25,000 ރުފިޔާގެ މި އަދަދެއްގެ އެއްފަހަރާ، އެންމެ ފަހަރަކު ދައްކަންޖެހޭ 25,000 ރުފިޔާ ދެއްކީމަ މާލޭ ސިޓީއަށް އެ ވެހިކަލް ރަޖިސްޓްރީ ކުރުމަށް އެ ފުރުސަތުގެ ތެރެއިން އަޅުގަނޑުމެން ގަވާއިދާ އުސޫލާ ހެދިގެން މި އައީ. ދެން އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ އެކި ފަރާތްތަކުން އެބަ ޕްރެޝަރ ކުރޭ އެގޮތަކަށް މާލޭ މަގުމައްޗަށް ރަޖިސްޓްރީ ނުކުރެވޭނެ. އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް އަޅުގަނޑު ޔަގީންކަން އެބަދެން އެގޮތަށް އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކޮށްދިނުމުގެ ފުރުސަތު ކުރިއަށް އޮތްތާ ހުޅުވާލާނެ ކަމަށް. އެއީ މީގެ ކުރީގަ، މީގެ ތިން ދައުރެއްގެ ކުރީގަ މައުމޫނު ދައުރުގަވެސް މާލޭގަ 500 ރުފިޔާއިން ސްޓިކާ ވިއްކަން ޕާކުކުރުނު އިރުގަވެސް އެއް އަހަރު ދުވަހަށް އެ މި ސްޓިކާ ގަތީމަ މާލޭގެ މަގުމައްޗަށް އެބަހުރި ވެހިކަލް ރަޖިސްޓްރީ ކޮށްދީފަ. އެހެން މިއަދު ވަކި ނުވާންވީ ސަބަބެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ އެ ފުރުސަތު ވެސް ލިބޭނެ. އެހެންވީމަ އެ ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން މިހާރު މާލޭ ސިޓީން މި ދޫކުރާ ޒޯނުތަކަށް ބީ ޒޯނުގަ އޮތް ވެހިކަލެއް ވިޔަސް މާލޭގަ މިވަގުތު އޮތް ވެހިކަލެއް ވެއްޖިއްޔާ އެ ވެހިކަލަކަށް ސްލޮޓަށް ކުރިމަތި ލެވޭ ގޮތަށް މިހާރު އުސޫލު އެއޮތީ ބަދަލުކޮށްފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އިތުރު އެކްސްޕްލެނޭޝަން މިހާރު މި ގަރާޖް ސްލޮޓެއް ގޮތަށް ނޫނީ ގަރާޖެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރުމުގެ ބައި އަޅުގަނޑުމެން އުނިކޮށްފަ މިވަގުތަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ފުރުސަތު އަދި މިވަގުތަކު ނުއެއްދޭ. މިވަގުތު ހަމައެކަނި މި ޕާކިން ބޭނުމަށް ރަޖިސްޓްރީ ވެފަ ވެހިކަލެއް ޕާކިން ބޭނުމަށް ބޭނުން ކުރުން އެކަނި. އެހެންވީމަ މި ހަމައެކަނި ނޯމަލް ޕާކިންނަށް މަހަކު 1000 ރުފިޔާ ދައްކާ ގޮތަށް މި އިންނަނީ. ނޫން، ޓެކްސީއެއް ވިޔަ 750 ރުފިޔާ. ދެން އިދާރީ ފީ 500 ރުފިޔާ ރަޖިސްޓްރީ ވާއިރުގަ. އެހެންވީމަ ދެންމެގަ މި ހުށައެޅުނު، އާދެ، ރަމީޒް. އަޅުގަނޑު އައިފާންގެ ހުށައެޅުމަށް ތާއީދު. އޯކޭ. ދެންމެ ހުށައަޅާ ތާއީދު ލިބިފައިވާ މާލެ ސިޓީގެ ޕާކިން ޒޯންތަކުގަ އަގު ނަގައިގެން އެއްގަމު އުޅަނދު ޕާކް ކުރުމުގެ އުސޫލު، ޕާކިން ޖާގަ ދިނުމުގެ އުސޫލަށް ގެނެވުނު އިސްލާހުތަކާއެކު އެ އުސޫލު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އިއްތިފާގުން ފާސްވި. އާދެ، މިހާރު ވަޑައިގެން ތިއްބެވީ 10، 11، 12. އާދެ، 13 ކައުންސިލަރުން، 13 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. އެހެންވީމަ މި އުސޫލާ އެއްގޮތަށް މިއަދު މި އިއުލާން ކުރެވެނީ. ދެން ވެބްސައިޓް، މިކަމަށް ހާއްސަ ވެބްސައިޓެއް 1 ޖަހާއިރު އޯޕަން ކޮށްލާނެ، parkings.malecity.gov.mv. އެ ވެބްސައިޓުގަ ވަރަށް ފަސޭހައިން އެޕްލައި ކުރެވޭނެ. މި އެއާއެކީ ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް އިއުލާން ކުރެވިފައިވަނީ، އިއުލާންގަ ވާނެ ލިޔެކިޔުންތައް. އެ ލިޔެކިޔުންތަކުގެ ސްކޭން ކޮޕީތައް އަޕްލޯޑް ކޮށްލައްވަން ޖެހޭނީ. އަޕްލޯޑް ކޮށްލެއްވީމަ، ސަބްމިޓް ކޮށްލީމަ އަންނާނެ ފޯނަށް، ފޯން ނަންބަރު ވަރަށް މުހިންމުވާނެ. އެ މީހާ ގެންގުޅޭ ފޯނެއްގެ ނަންބަރު ދެއްވަން ވާނެ. ނޫނިޔާ އެ ކަމަށް އުޅުއްވާ ބޭފުޅެއްގެ ނަންބަރު އެންޓަރ ކުރައްވަން ޖެހޭ. އޭރުން ފޯނަށް އަންނާނެ މެސެޖެއް، އެޕްލައި ކުރެވުނު ކަމުގެ މެސެޖެއް. ދެން އެ ބޭފުޅާ ސަބްމިޓް ކުރި ޑޮކިއުމަންޓްސް އަޅުގަނޑުމެން ފިޒިކަލީ ވެރިފައި ކުރާނެ ރަނގަޅު ޑޮކިއުމަންޓްސްތޯ ހުށައެޅީ ނޫނިޔާ އޭގަ މައްސަލައެއް އުޅޭތޯ. އެކަން ވެރިފައި ކުރުމަށް ފަހު ދެން އަޅުގަނޑުމެން ފޮނުވާނެ އިތުރު މެސެޖެއް، އެޕްރޫވްޑް. މިސާލަކަށް އެ ބޭފުޅާ އެދިލެއްވި ސްލޮޓް އެވެއިލަބަލްކަށް ވަންޏާ އެ ސްލޮޓް އެ ބޭފުޅާއަށް ހަމަޖެހޭ ކަމަށް، މި އަދި ޑޮކިއުމަންޓްސް ފުރިހަމަ ކަމަށް އެޕްރޫވް ކޮށްފަ ފޮނުވާނެ މެސެޖެއް. ފޮނުވީމަ ދެން އަޅުގަނޑުމެން މި ޕޭމަންޓް ހެދުމަށްޓަކާ ބަނޑޭރި ޕޭ މެދުވެރިކޮށް ޕޭމަންޓް ހަދަން ފޮނުވާނެ ލިންކެއް. އެ ލިންކުން ބަނޑޭރި ޕޭއިން ޕޭމަންޓް ހެދީމަ އެގްރީމަންޓް ހަދަން ދެން ގުޅީމަ ވަޑައިގެން އެގްރީމަންޓް ހަދާލީމަ ނިމޭނެ. ދެން މިސާލަކަށް އެދިލައްވާ ސްލޮޓް އެހެން ބޭފުޅަކު މި ނަންގަވާފަ އޮތްކަމަށް ވަންޏާމު އެ ބޭފުޅާ ވަރަށް ކުރިން ނަންގަވާފަ އޮތްޖިޔާމު އެ ބޭފުޅާޔަށް އަޅުގަނޑުމެން ހުށައަޅާނަން އެވެއިލަބަލް އެހެން ސްލޮޓް ހުރިއްޔާމު އެހެން ސްލޮޓްތައް. ސްލޮޓް ހުށައެޅީމަ އެ ބޭފުޅަކު އެ ސްލޮޓް މެސެޖް ކުރައްވާނެ މިކޮޅުން. ކުރެއްވީމަ އޭގަ ބޭނުންފުޅުވާ ނަމަ އެއަށް މި ކައުންސިލަށް އެންގެވީމަ، ކައުންސިލުން އެ ބޭފުޅަކަށް އެ ސްލޮޓް އިތުރު އެޕްލިކޭޝަނަކާ ނުލާ ހަމަޖައްސާ ދެއްވާނެ. ދެން މިސާލަކަށް ހުރިހާ ސްލޮޓެއް ހުސްވެފަ އޮތީ، އެހެން ވެއްޖިޔާ އަޅުގަނޑުމެން ހަމަ އިތުރު ސްލޮޓް އެވެއިލަބަލް ވާ ވަރަކުން ހަމަ އެޕްލައި ކުރެއްވި ބޭފުޅުންނަށް ފުރުސަތު ދެމުން ދާނެ. އެހެންވީމަ ބޭނުންވަނީ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ޕާކް ކުރާނެ ޖާގަ ހައްލުކޮށްދިނުން، ހަމަޖައްސާދިނުން. ދެން މި ހުރިހާ ކަމަކީ ވަގުތީ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ޕްލޭންގަ މިއޮތީ ޕާކިން ބިލްޑިންގްސް އަޅަން. ޕާކިން ބިލްޑިންގްސްތައް އެޅޭ ވަރަކުން އަޅުގަނޑުމެން މި ހުރިހާ މަގުމަތީގަ މި ހުންނަ ސްލޮޓްތައް ދާނީ އިމާރާތްތަކުގެ ތެރެއަށް ބަދަލު ކުރަމުން. މަގުމައްޗަށް ވިއްސިހާލިވެފަ މިހެން ދޫކޮށްލާގެން މި ބާއްވާނެ ތަނެއް ނެތިގެން އުޅޭ އުޅުމަށް ވަގުތީ ކޮންމެސް ވަރެއްގެ ހައްލެއް މި ގެނެސްދެނީ. އިމާރާތްތައް އެޅި ޕާކިން އިމާރާތްތައް ކުރީދުވަހު ކައުންސިލް މީޓިންގަ ފާސްކުރި ޕާކިން އިމާރާތްތައް އަޅަން ހުޅުވާލަން. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ހުޅުވާލެވޭނެ. އެހެންވެ އިމާރާތްތައް އެޅޭ ވަރަކުން މި މަގުމަތީ ސްލޮޓްތައް ބަދަލުވާނެ ޕާކިން އިމާރާތްތަކުގެ ތެރެއަށް. އެހެންވީމަ އެކަން ދަންނަވާލީ. ދެން ކައުންސިލުން ފާސްކޮށްގެން މިހާރު ވާނެ ޕޮލިސް ކޮންސްޓެބަލަރީ އެގްރީމަންޓުގަ އިއްޔެ ސޮއިކުރެވިފަ. ޕޮލިސް ކޮންސްޓެބަލަރީ އެގްރީމަންޓުގަ ސޮއިކުރެވިފައިވަނީ ދެން މެކްސިމަމް 3 މަންތްސް ތެރޭގަ ކޮންސްޓެބަލްސް ރެކްރޫޓްވެ ޓްރޭންކޮށްގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ވާސިލް ވާނެ. އޭރުން އަޅުގަނޑުމެން ހަވާލުކުރި މަސައްކަތްތައް އެބޭފުޅުން ކޮށްދެއްވާނެ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން. އެއީ އެއްކަމަކީ މަގުމަތީ ކުނި ބަހައްޓާ މައްސަލަ، ނޫނިޔާމު މި ނުގަވާއިދުން މަގުމަތީގެ ތަކެތި ބަހައްޓާ މައްސަލަ، މިހެން ގޮސް ބައިވަރު ކަންތައްތައް އޭގެ ތެރޭ ހިމެނޭ، އެންޓި ސޯޝަލް ބިހޭވިއަ، މިހެން ގޮސް ބައިވަރު ކަންތައްތައް. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ މި މާލެތެރެ ބެލެހެއްޓުމު ކަންކަމުގަ ތަންފީޒީ ވަރަށް ގިނަ ކަންކަން އިރާދަކުރެއްވިއްޔާ، ޕޮލިސް ކޮންސްޓެބަލްސް އައީމަ، އެއީ ގިނަވެގެން 3 މަސް، އެހެންވީމަ ރޯދައިގެ ފަހަށް ބޮޑަށް ގާތީ. ގިނަވެގެން 3 މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މަގުމަތީގަ ހަރަކާތްތެރިވާން ފަށާނެ. ދެން ހަމަ އެއާއެކީގަ ޓްރެފިކް ވޯޑަނުން ނެގުމަށް ވަނީ ނިންމާފަ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނަށް މިހާރު ފިނޭންސްގެ ޕޯޓަލްއަށް އަޅުގަނޑުމެންގެ މި ޓްރެފިކް ވޯޑަންސް މި އެންޓަރ ކުރެވިފަ ވަނީ. ދެން އެހެންނަމަވެސް މިހާރު އިއުލާން ކުރުމަށްޓަކާ އަދި ކުރަންޖެހޭ އިތުރު މަސައްކަތް ހުރީމަ އެކަމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންވީމަ ޓްރެފިކް ވޯޑަން ވެސް އިރާދަކުރެއްވިއްޔާ އުއްމީދު ކުރަނީ ވީހާވެސް އަވަހަކަށް ހޯދުމަށް އަޅުގަނޑުމެން އިއުލާން ކުރެވޭނެ ކަމަށް. އެއީ ދަންނަވާލަން ހުރި ވާހަކަތަކަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ހިސާބުން ބައްދަލުވުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.